ഹല്ലേലൂയ. കർത്താവിന്റെ പരിശുദ്ധ നാമം വാഴ്ത്തപ്പെടുമാറാകട്ടെ. ഇങ്ങനെ ദേവദാസനോടായ ദേവദാസിയോട് ചേർന്ന് മഹത്വപ്പെടുത്തുവാൻ ദൈവം നൽകിയ അവസരത്തിനായി ദൈവത്തെ സ്തുതിക്കുന്നു. ആളിന്റെ പെരുപ്പത്തിലല്ല, അക്ഷരത്തിന്റെ വലിപ്പത്തിലല്ല, ആത്മാവിന്റെ പുതുക്കത്തിലാണ് ദൈവം പ്രവർത്തിക്കുന്നത്. ഇത് യഹോവ ഉണ്ടാക്കിയ ദിവസമാണ്. ഇതിന് പ്രത്യേകത കർത്താവ് ഉയർത്തെഴുന്നേറ്റ ദിവസത്തിന്റെ ഒരു പ്രത്യേകതയുണ്ട്. మనకు తెలుసు ఈ కారణం అనేది దేవుడు తిరిగి ഇതിന് കർത്തൃ ദിവസം എന്ന് പറയും. కాబట్టి దీనిని ప్రభువు దినము అని కూడా అంటారు. ഉയർപ്പിൻ ദിവസം എന്ന് പറയും. పునరుద్ధానపు దినం అని కూడా అంటారు. എന്നാൽ അതിലെല്ലാം ഉപരി നമുക്ക് സന്തോഷിക്കാനുള്ള ദിവസമാണ്. వాటన్నిటికంటే ప్రాముఖ్యముగా ఆయనకి దినమును సంతోషించేటువంటి దినం. കഴിഞ്ഞ ഞായറാഴ്ചകളുടെ അനേകർ ഈ ഞായറാഴ്ച കാണുവാൻ കഴിയാതെ ഈ ലോകത്ത് മരണമണിയായി കടന്നുപോയപ്പോൾ ദൈവം നമ്മെ സൂക്ഷിച്ചു. గత ఆదివారం ఉన్న వారి ఆదివారం లేకుండా అనేక మంది భూమిలోని మరణిపోబడుతూ ఉండగా దేవుడు తన యొక్క మహాకృతిని బట్టి మనందరూ కూడా ఆయన సజీవమైన జన్మలను బట్టి ఆయన సముద్రంలో వచ్చినారు. അതുകൊണ്ട് നമുക്ക് സന്തോഷിക്കാൻ വേണ്ടിയുണ്ട്. కాబట్టి మనము దేవుని సన్నిధానంలో సంతోషించాలి. സ്തോത്രം. ഹല്ലേലൂയ. നമുക്ക് ഒരു വാക്യം വായിക്കാം. మనము మన యొక్క పరిశుద్ధ గ్రంథం తెచ్చి వాక్యం చదువుకుందాం. 1 പത്രോസിന്റെ ലേഖനം 5-ാം അധ്യായം അതിന്റെ 7-ാം വാക്യം. మొదటి పేతురు గ్రంథం 5వ అధ్యాయం 8వ వచనం. ഹല്ലേലൂയ. പ്രൈസ് ദി ലോർഡ്. 1 പത്രോസ് 5:8 നിർമ്മലരായി നുണാന്തരത്തിൽ നിങ്ങളെ പ്രതിയാക്കിയാകുന്ന പിശാച് അലർന്ന സിംഹ എന്ന പോലെ ആരെ വിഴുങ്ങേണ്ട എന്ന് തിരിച്ചു നടക്കുന്നു. మొదటి పేతురు గ్రంథం 5వ అధ్యాయం 8వ వచనం. ഒരാൾ വായിച്ചാട്ടെ. చదవండి ఎవరైనా. మీ విరోధుల అపవాదులు రచించిన వారే ఎవరిని నిలుపుతున్నారని వెతుకుతున్నారు. ഹല്ലേലൂയ. హల్లెలూయ. പ്രൈസ് ദി ലോർഡ്. അപ്പോൾ ഒന്നാമതായിട്ട് നമുക്ക് മനസ്സിലാക്കാൻ പറ്റുന്നത് പത്രോസ് ദൈവസഭയോട് പറയുന്ന ഒരു ഉപദേശമാണ് അവരെ കാണുവാൻ പറ്റുന്നത്. ఇక్కడ చూసినట్లయితే పేతురు యొక్క సంఘంలో చెబుతున్నటువంటి ఒక ఉపదేశాన్ని మనం వింటూ ఉన్నాం. ഹല്ലേലൂയ. హల్లెలూయా. എന്താണ് നമുക്ക് മനസ്സിലായത്? అతను చదివినటువంటి వాక్యము ద్వారా ఏమర్థమైందని మీకు? പിശാച് അലറുന്ന സിംഹം എന്ന പോലെ ആരെ വിഴുങ്ങേണ്ടു എന്ന് തിരിഞ്ഞ് ചുറ്റി നടക്കുകയാണ്. అతను చూసినట్లయితే సాతాను గర్జించే సింహము వలె ఎవరిని మృంగుదును ఆగి తిరుగుతూ ఉన్నారు. ഹല്ലേലൂയ. പത്രോസ് പിശാചിനെ അലറുന്ന സിംഹം എന്ന് പറയുമ്പോൾ అయితే పేతురు సాతానును గర్జించు సింహముకు పోలుస్తూ ఉన్నాడు. ഹല്ലേലൂയ. ശലോമോൻ പറയുന്നു ഇത് വഴിമാറാത്ത സിംഹമെന്ന്. అయితే సొలొమోను చెబుతున్నాడు ఇది భీకరమైన సింహం. സദർശവാക്യം 30 വായിച്ചാൽ അവരെ നമുക്ക് മനസ്സിലാക്കാൻ പറ്റും. ప్రోవర్బ్స్ అండి. అయితే సామెతల గ్రంథం 30వ అధ్యాయం 30వ వచనంలో మనం చూడగలం. നിറയെ വചനം എടുക്കുന്നതുകൊണ്ട് നല്ല സ്പീഡായിട്ട് എടുക്കണം എല്ലാവരും. అదేమనగా ఎవరు పరాక్రమం కలదే ఎవరికైనా భయపడి వెనుక సింహము. అవి చూసినట్లయితే ఎవరికైనా భయపడి వెనుకకు తిరుగని సింహము అని చెప్తూ ఉన్నారు. അവിടെ എഴുതിയിരിക്കുന്നത് എങ്ങനെയാണ്? മൃഗങ്ങളിൽ വെച്ച് ശക്തിയേറിയതും ഒന്നിനും വഴിമാറാത്തതുമായ സിംഹം. అది చూసినట్లయితే ఎల్ల మృగములలో పరాక్రమము గలది అని చెప్తూ ఉన్నారు. നാം വിചാരിക്കുന്ന പോലെ പിശാച് അങ്ങനെ പെട്ടെന്ന് നമ്മളെ കണ്ടിട്ട് ഓടിപ്പോകുന്നില്ല. అయితే ఆ సాతాను మనం చూసి వెళ్ళడానికి పాల్గొను. പിശാച് നമ്മെ വിട്ട് ഓടിപ്പോകണമെങ്കിൽ നാം വചനത്തിൻ പ്രകാരം നമ്മുടെ ജീവിതത്തെ കൊണ്ടുവരേണ്ടത് ആവശ്യമാണ്. సాతాను మన వద్ద నుండి పాల్గొవాలంటే మనం వాక్యం ప్రకారంగా జీవించాలి అన్నారు. പിശാച് നിങ്ങളോട് പ്രവർത്തിക്കുന്ന അവന്റേതായ പ്രതികൂലം നിങ്ങളെ വിട്ട് മാറണമെങ്കിൽ നിങ്ങൾ ദൈവകൃപയിൽ ശരണപ്പെടേണ്ടത് ആവശ്യമാണ്. అయితే సాతాను మన యొక్క జీవితంలోకి తీసుకువస్తున్నటువంటి ప్రతికూలతల నుండి మనము విడుదల పొందాలంటే మొదటిగా మనం ఆ యొక్క సింహమైనటువంటి సాతాన్ని ఎదుర్కొనేవాళ్ళం. పౌలోస్ ఇങ്ങനെയാണ്. అయితే పౌలు
అంటూ ఉన్నాడు, നിങ്ങൾ പിശാചിനോട് എതിർത്ത് നൽകുക എന്നാൽ അവൻ നിങ്ങളെ വിട്ട് ഓടിപ്പോകും. మీరు అపవాదిని ఎదిరించుడి, అప్పుడు వాడు మీ యొక్క నుండి పారిపోవాలని చెప్తూ ఉన్నాడు. പിശാച് നമ്മളെ വിട്ട് ഓടിപ്പോകണമെങ്കിൽ നാം അവനോട് എതിർത്ത് നൽകണം. అయితే సాతాను మన ఎదురుని పారిపోవాలంటే మనం వాడిని ఎదిరించాలి. പിശാചിനോട് എതിർത്ത് നൽകണമെങ്കിൽ ദൈവത്തിന്റെ സർവ്വായുധ വർഗ്ഗം നമുക്ക് ആവശ്യമാണ്. అయితే సాతానును మనం ఎదిరించాలంటే దేవునికి శక్తి అనేది మనకు అవసరం. ആ പിശാച് നമ്മൾ എതിർത്ത് വരികയാണ്, അതുകൊണ്ട് വാണം വരെ എടുത്തിട്ട് കാര്യമില്ല. అయితే సాతాను మనకి ఎదురుగా వస్తున్నాడు, మనకు కత్తి లేకపోతే ఇంకా ఆయుధాలు చేతి పట్టుకోవాలి, అలాంటి ప్రయోజనం లేదు. ആത്മീയമായി ജീവിക്കുന്ന ദൈവവേദന ആത്മാവിന്റെ ആയുധമാണ് ആവശ്യം. అయితే ఆత్మ సంబంధమైనటువంటి పోరాటం చేసేటువంటి మనకు ఆత్మ సంబంధమైనటువంటి ఆయుధాలు అవసరం. അപ്പൊ ആത്മാവിന്റെ ആയുധം നാം പ്രാപിക്കേണ്ട ആവശ്യമാണ്. అయితే ఆత్మ సంబంధమైనటువంటి ఆయుధాలు మనం ధరించుకోవాలి. ഹലോ ഇപ്പൊ ബൈബിൾ വായിക്കണ്ട, ఇప్పుడు എന്നെ ശ്രദ്ധിച്ചാൽ മതി. మీరు వినండి చాలు. ഹല്ലേലൂയ. ഞാൻ പ്രസംഗിക്കും, നിങ്ങൾ ബൈബിൾ വായിച്ചുകൊണ്ടിരുന്ന നിങ്ങളുടെ ശ്രദ്ധ ബൈബിളിലായിരിക്കും. నేను చెప్తూ ఉండగా మీరు బైబిల్ చదువుతూ అంటే మీ శ్రద్ధ బైబిల్ మీద ఉంటుంది కన్నా మాటలు తిరిగింది. ഞാൻ ഇന്നിവിടെ വന്നെങ്കിൽ എന്തെങ്കിലും ഒരു പ്രയോജനം ഇവിടെ ഉണ്ടാകണം. నేను ఇక్కడికి వచ్చానంటే దీని వల్ల ఏదో ఒక ప్రయోజనం మీరు పొందుకోవాలి. ഹല്ലേലൂയ. ഒരിക്കൽ ഒരു കൺവെൻഷൻ യോഗത്തിൽ ఒకసారి ఒక సభలు జరుగుతుండగా ഒരു കൺവെൻഷൻ യോഗം നടക്കുകയായിരുന്നു. అక్కడ సభలు జరుగుతూ ఉన్నాయి. അപ്പോൾ അവിടെ അടുത്ത വീട്ടിൽ ഒരു ജോലിക്കാരി ഉണ്ടായിരുന്നു. అక్కడ దాని పక్కనే ఒక ఇంటిలో ఒక పనివాడు ఉన్నాడు. അപ്പൊ ആ വീട്ടുകാർ പറഞ്ഞു, ഞങ്ങൾക്ക് വരാൻ పట్టదిല്ല, അതുകൊണ്ട് നീ പോയി ആ మీటింగ్ అటెండ్ ചെയ്തിട്ട് വന്ന് ഞങ്ങളോട് പറയണമെന്ന് പറഞ്ഞു. అయితే ఇంటి వారు అన్నారు, మేము ఆ సభకు వెళ్ళడానికి మాకు వీలు లేదు, వీలు కావడం లేదు కాబట్టి ఆ పరమాత్మ చెప్తున్నారు, నువ్వు మాకు బదులుగా వెళ్ళి ఆ సభలో పాల్గొంటుందని చెప్పారు. അപ്പൊ മീറ്റിംഗ് കഴിഞ്ഞ് വളരെ സന്തോഷത്തോടെ സഹോദരി വീട്ടിൽ വന്നു. అయితే ఆ యొక్క పని ఆమె వెళ్ళి ఆ యొక్క మీటింగ్ లోకి వెళ్ళి అక్కడ సభలో పాల్గొని చాలా సంతోషంగా తిరిగి ആ വീട്ടുകാർ ചോദിച്ച്, ఆ ఇంట్లో ఆ ఇంటి వారు అడుగుతున్నారు, മീറ്റിംഗ് എങ്ങനെ ഉണ്ടായിരുന്നു? ఆ యొక్క సభలు ఎలా జరిగినాయి? ഒത്തിരി പേർക്ക് ഭയങ്കര വിടുതലായിരുന്നു. అక్కడ ఆ యొక్క సభలో చాలా మంది విడుదల పొందుతున్నారు. നല്ല മെസ്സേജ് ആയിരുന്നു. మంచి దేవునికి వాక్యం ప్రకటించబడింది. ഉടനെ ആ വീട്ടിലെ ഓണർ ചോദിച്ചു, వెంటనే ఆ యొక్క ఇంటి అధికారి అడుగుతున్నారు, ഇന്നത്തെ പ്രസംഗത്തിന്റെ കുറിവാക്യം ഏതാണെന്ന് ചോദിച്ചു. ఈ యొక్క దినము ప్రకటించబడినటువంటి దేవుని యొక్క వాక్యం యొక్క మూల వచనం ఏమిటో అడిగారు. അത് ఈ సహోదరి പറഞ്ഞു, అప్పుడు ఈ యొక్క ഞാൻ ചെല്ലുമ്പോഴേക്കും കുറിവാക്യം വായിച്ചു തുടങ്ങിക്കഴിഞ്ഞു. నేను వెళ్ళేసరికి వాక్యం చదవడం ప్రారంభించారు కాబట్టి మూల వచనం ఏం చదవడం నాకు తెలియదు. അതിന്റെ മധ്യഭാഗം എങ്ങനെ ഉണ്ടായിരുന്നു ചോദിച്ചു. అయితే అప్పుడు ఆ యొక్క ఇంటి ఓనర్ గారు అడుగుతున్నారు, సరే మూల వచనం అయితే మధ్యలో అసలు వాక్యం ఏం చదవాలని అడిగారు. അപ്പോ പുള്ളിക്കാരി പറഞ്ഞു, ഞാൻ അല്പം ഉറങ്ങിപ്പോയെന്ന് പറഞ്ഞു. అప్పుడు ఆ యొక్క ఫలాం చెప్పింది, నేను నిద్రపోయాను, సరిగా ఆలోచించలేదని చెప్పింది. എന്നാ അതിന്റെ ഒടുവിൽ എങ്ങനെയായിരുന്നു సరే మధ్యలో పెడుతున్నాము, కనీసం ముగింపన్న ఏం చెప్పాలని అడిగాను. അപ്പൊ ഞാൻ അത് തീരുന്നതിന് മുമ്പ് എഴുന്നേറ്റ് പോകുന്നു. అప్పుడు ఫలాం చెప్తూ ఉన్నది, నేను ముగింపుడానికి రాకముందే నేను లేచి వచ్చేస్తాను అని చెప్పింది. അപ്പൊ ഈ ആള് ഈ ആരാധനയ്ക്ക് പോയിട്ട് എന്തെങ്കിലും പ്രയോജനമുണ്ടോ? అప్పుడు మీరు ఆలోచించేయండి, ఆ పని ఆమె ఆ సభలోకి వెళ్ళడం వల్ల ఎలాంటి ప్రయోజనమైనా పొందుతుందో. നിങ്ങൾ ശ്രദ്ധിച്ചിരുന്നാലേ ദൈവത്തിൽ നിന്ന് എന്തെങ്കിലും പ്രാപിക്കാൻ പറ്റും. కాబట్టి మనం శ్రద్ధతో వెళ్తేనే దేవుని ఏదైనా మనం పొందుకోగలం. നിങ്ങൾ ദൈവത്തോട് പറയേണ്ടത്, കർത്താവേ നീ എന്നോട് സംസാരിക്കണം എന്ന് പറയണം. మనము దేవా నువ్వు నాతో ఈ దినాన్ని మాట్లాడాలనే ఆలోచనతో మనం కూర్చోవాలి. എന്റെ അവസ്ഥകളൊന്ന് വെളിപ്പെടുത്തണമെന്ന് പറയണം. నా యొక్క పరిస్థితిని నువ్వు బయటపరచని ప్రార్థించాలి. എന്നോടുള്ള ആലോചന അറിയിക്കണമെന്ന് പറയണം. నా పట్ల నీకు ప్రణాళిక నువ్వు బయటపరచని ప్రార్థించాలి. ഹല്ലേലൂയ. హల్లెలూయా. ഹല്ലേലൂയ. హల్లెలూయా. ദൈവസന്നിധിയിൽ വരുമ്പോൾ ദൈവത്തിൽ നിന്ന് പ്രാപിക്കുന്നു. దేవుని సన్నిధికి వస్తున్నటువంటి మనము దేవుని ఎదురంటే ఏదో ఒకటి మనం ఖచ్చితంగా పొందుకోవాలి. വരുന്ന ഒരാഴ്ചക്കാലം നിങ്ങൾക്ക് ജീവിക്കാൻ ആവശ്യമായിരിക്കുന്ന ആത്മീയ മന്ന ഇന്ന് മുതൽക്കാലം നിങ്ങൾ പ്രാപിക്കണം. ఈ ఆదివారం దేవునికి సన్నిధికి వచ్చామంటే వచ్చే ఆదివారం వరకు దేవుని కృపలో నిలవబడడానికి కలిగినటువంటి అవసరమైనటువంటి కృపను మనం పొందుకునే తిరిగి ఇంటికి వెళ్ళాలి. ഹല്ലേലൂയ. హల్లెలూయా. ആ സഹോദരി വന്ന മീറ്റിംഗ് പോലെ ആവരുത്. ఆ యొక్క సహోదరి లేకపోతే పనామి వెళ్ళినట్లుగా మనం రాకూడదు. നമ്മൾ പ്രാർത്ഥിച്ച് വാഞ്ചയോടുകൂടി ഇരിക്കണം. మనము ప్రార్థనాత్మతో ప్రార్థన పూర్వకంగా ఒక కోరికతో మనం కూర్చోవాలి. హల్లెలూయా. హల్లెలూయా. ഹല്ലേലൂയ. അതുകൊണ്ട് ഇപ്പൊ പ്രാർത്ഥിക്കാൻ പറ്റുന്നത് നിങ്ങളാരും നമ്മളിച്ചിരുന്ന് പ്രാർത്ഥിക്കരുത്. ఇప్పుడు ఎవరు కూడా మీరు ప్రార్థన పూర్వకంగా కూర్చోమన్నా తెలుగుస్తూ ప్రార్థన ఉండదు. നിങ്ങൾ കണ്ണ് തുറന്നിരിക്കണം. మీరు కళ్ళు తెచ్చిన చూడండి. ഹല്ലേലൂയ. ക്ലാസ് പ്രാർത്ഥിക്കാൻ പറഞ്ഞുകൊണ്ട് ഞങ്ങൾക്ക് നമ്മളിച്ചിരുന്നാണെന്ന് പറയണ്ടല്ലോ. మాస్టర్ గారే కదండి ప్రార్థన పూర్వకంగా ఉండమని మీరే కదా అన్నారు. మేము కళ్ళు తెచ్చిన ప్రార్థన നിങ്ങൾ ശ്രദ്ധിച്ചിരിക്കണം. మీరు శ్రద్ధతో వినండి.
എന്തിനു വേണ്ടിയാണ് അത് പറയുന്നത്? నేను ఎందుకు చెప్తున్నా? എബ്രായ ലേഖനം ഞാൻ കഴിഞ്ഞ ദിവസങ്ങളിൽ ഓർമ്മിച്ച വിഷയമാണ്. 2-ാം അധ്യായം 1-ാം വാക്യം. అయితే హెబ్రీ పత్రిక 2వ అధ్యాయం 6వ వచనం స్పీడ్ గా చదవాలి. അതേ വായിച്ച് എന്താണ് എഴുതിയിരിക്കുന്നത്? అక్కడ చదువుదాము ఏమని రాయబడి ఉన్నది. హల్లెలూయా హల్లెలూయా వేగం వాయిద్దాం సహోదరుమారక బైబిల్. కావున మనము వినిన సంగతులను విడిచిపెట్టి కొట్టుకొని పోకుండానట్లు వాటి యందు మరి విశేష జాగ్రత్త కలిగి ఉండవలెను. അവിടെ എഴുതിയിരിക്കുന്നത് എങ്ങനെയാണ്? അതുകൊണ്ട് നാം വല്ലപ്പോഴും ഒഴുകി പോകാതിരിക്കുന്നതിന് കേട്ടത് അതിന് ശ്രദ്ധയോടെ കരുതിക്കൊള്ളേണ്ട ആവശ്യം. అక్కడ చెబుతూ ఉన్నాడు, మనం వినిన సంగతులను విడిచిపెట్టి కొట్టుకుని పోవడం కాబట్టి కొట్టుకుని పోవడంలో ఉండాలంటే వినిన సంగతులు మనం భద్రం చేస్తాం. హల్లెలూయా ആരാ ഒഴുകി പോകുന്നത്? ఎవరు కొట్టుకుని పోతారు? കേട്ടതോ? హృదయంలో భద్రం చేసుకోవాలి. എന്താ ആരാ ഒഴുകി പോകുന്ന ചോദിച്ചത്? അത് കേൾക്കവരോട് ആരാ ഒഴുകി പോകുന്നേ? ఎవరు కొట్టుకుని పోతారు? കേട്ടത് ഒഴുകുമോ? നമ്മൾ ഒഴുകുമോ? వినిన మాటలు కొట్టుకుని పోతాయా మనం కొట్టుకుని పోతామా? അപ്പൊ നമ്മൾ ഒഴുകാതിരിക്കണമെങ്കിൽ, అప్పుడు మనం కొట్టుకుని పోతున్నాం. നമ്മൾ ദൈവസന്നിധി വിട്ടുപോകാതിരിക്കണമെങ്കിൽ, మనము దేవుని యొక్క సన్నిధికి దూరంగా వెళ్ళిపోకుండా ఉండాలంటే, നാം ആത്മീയ ആരാധന വിട്ടുപോകാതിരിക്കണമെങ്കിൽ, మనం ఈ యొక్క ఆత్మీయతను వెలుగుకు వెళ్ళిపోతున్నాం. കേൾക്കുന്ന തിരുവചനം നമ്മുടെ ഹൃദയത്തിൽ ശേഖരിച്ചു വെക്കേണ്ടത് ആവശ്യമാണ്. మనము వినినటువంటి సంగతులు మనకి హృదయంలో మనం భద్రం చేసుకోవాలి. ഒരു പട്ടണത്തിൽ 10 പിന്മാറ്റക്കാരുണ്ടെങ്കിൽ ആ പട്ടണം നശിച്ചു പോകുമെന്നാണ് പറയുന്നത്. ఒక పట్టణంలో 10 మంది వెనుకకు వెళ్ళిపోయే వెనుకంచి వేసే వారు పట్టణము ఎంతమాత్రం కూడా వృద్ధిలోకి రాదు. ആമേ നമ്മുടെ രാജ്യത്ത് ഒരുപാട് പിന്മാറ്റക്കാരുണ്ട്. మరి యొక్క ప్రాంతంలో చూసినట్లయితే చాలా వరకు మరి వెనుకకు వెళ్ళిపోయే వారే కనిపిస్తూ ఉన్నారు. അതുകൊണ്ടാണ് ഈ നാട് നന്നായിരിക്കുന്നത്. అందువల్ల మనకి ప్రాంతం అనేది అభివృద్ధి కావడం లేదు. എന്നും നമുക്ക് പോരാട്ടമാണ്, ఎప్పుడు మనకు పోరాటాలే, എന്നും നമുക്ക് പ്രശ്നമാണ്, ఎప్పుడు మనకు సమస్యలే. നിങ്ങൾ പ്രശ്നത്തെ മാത്രം കാണുന്നത് കൊണ്ടാണ് നിങ്ങൾക്ക് അങ്ങനെ തോന്നുന്നത്. మనము సమస్యల వైపు చూస్తున్నాం కాబట్టి మనకి పరిస్థితి అలా ఉంది. നിങ്ങൾ പ്രശ്നത്തെ കാണാതെ మనము సమస్యలు కాదు చూడాలి. യേശുവിനെ മുന്നിൽ നിർത്തുക. మనం యేసుని మన ఎదుట ఉంచుకుంటే ആ യേശു നമ്മുടെ പ്രശ്നങ്ങൾ പരിഹരിക്കും. అయితే యేసు ప్రభువారు మనకి సమస్యలు పరిష్కరిస్తారు. ഇത് നമ്മൾ ദൈവത്തിന്റെ കരങ്ങളിൽ കൊടുക്കുന്നില്ല. మనము మన యొక్క సమస్యలు దేవునికి చేతులకు అప్పగించు. హల్లెలూయా హల్లెలూయా. കർത്താവായ യേശുക്രിസ്തു പറഞ്ഞത്, ప్రభువైన యేసుక్రీస్తు వారు ఇలా చెప్తున్నారు, നിന്റെ ഭാരം എന്റെ മേൽ വെച്ചുകൊള്ളുക. నీకు భారము నా మీద మోయండి. ഹല്ലേലൂയ ഹല്ലേലൂയ. നിന്റെ ഭാരം എന്റെ മേൽ വെക്കാൻ പറഞ്ഞിരിക്കുകയാണ്. నీ భారము నా మీద మోయమని యేసుక్రీస్తు వారు చెప్తున్నారు. ആ ഭാരം ദൈവം ചുമന്നാൽ ఆ భారము దేవుడి మీద మనం వేద్దాం. നിങ്ങൾ പ്രിയവാദിയായിരിക്കും. మనము ఫ్రీగా ఉంటాం. നമ്മൾ കുരുവാക്കി വിട്ടുപോകരുത്. మనము നമ്മുടെ കുരുവാക്കി ఓకే మన యొక్క మూలవచనం మర్చిపోవద్దు. എന്താണ് നമ്മുടെ കുരുവാക്കി? ఏంటండి మన మూలవచనం? 1 Pетros 5:8. మొదటి పేతురు 5వ అధ్యాయం 8వ వచనం. ഹല്ലേലൂയ. ഇനിയൊരു അവസരത്തിൽ ഞാൻ ഇവിടെ വരും, വരാതിരിക്കത്തില്ല, വരും. അപ്പൊ ഞാൻ ചോദിക്കും, దేవుడు అనుమతిస్తే నేను అల్లైతే వస్తాను. అప్పుడు నేను అడుగుతాను, మర్చిపోకూడదు. ഹല്ലേലൂയ. ഈ മെസ്സേജ് നിങ്ങളുടെ ഉള്ളിൽ ഉണ്ടാകണം. ఈ యొక్క మెసేజ్ మీకు హృదయంలో భద్రపరుచుకోవాలి. ഹല്ലേലൂയ. പിശാച് ശലോമൻ പറയുന്നു, ഒന്നിനും വഴിമാറാത്ത സിംഹമെന്ന്. సొలొమోను చెప్తూ ఉన్నాడు, సాతాను వచ్చి ఏ పరిస్థితుల్లో అయినా వెనుదిరిగినటువంటి సింహం. హల్లెలూయ. പത്രോസ് പറയുന്നു, അലറുന്ന സിംഹം എന്ന്. పేతురు చెప్తూ ఉన్నాడు, గర్జించే సింహం. അതായത് ന്യായാധിപന്മാരുടെ പുസ്തകം 15-ാം അധ്യായം അതിന്റെ 45-ാം അധ്യായം 18-ാം വാക്യം വായിച്ച്. ന്യായാധിപന്റെ വായിക്കുന്നു. న్యాయాధిపతుల గ్రంథము 15వ అధ్యాయము. ഹല്ലേലൂയ. സ്തോത്രം സ്തോത്രം സ്തോത്രം. 45-ന്റെ 15 വായിച്ച്. 45 കാണിച്ചല്ലോ ന്യായം. 15 ആണ്. ഹല്ലേലൂയ. ഹല്ലേലൂയ. ആമേൻ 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 ആമേൻ. ഹല്ലേലൂയ. സ്തോത്രം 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 സ്തോത്രം.
അവിടെ നമുക്ക് കാണുവാൻ പറ്റുന്നത് అక్కడ మనం చూడగలము. അവിടെ സിംസോനും അവന്റെ അപ്പനും അമ്മയും കൂടെ തിന്മയിലേക്ക് പോകുന്നു. అయితే ఇంకా సంసోను అదేవిధంగా వారి యొక్క తల్లిదండ్రులు వారి పరిస్థితి ఉన్నాక వారు ప్రయాణం ప్రారంభించారు. ഹല്ലേലൂയ. അവിടെ എഴുതിയിരിക്കുന്നത് അവർ മുന്നേ പോകുമ്പോൾ തിന്മയ്ക്ക് അരികെയുള്ള ഒരു ഹല്ലേലൂയ മുന്തിരിത്തോട്ടത്തിന്റെ അടുത്ത് എത്തുന്നതിനാണ് വർദ്ധിച്ചത്. అక్కడ వారు ముందుగానే అక్కడ చూసినట్లయితే 14వ అధ్యాయం 5వ వచనంలో తన తల్లిదండ్రులతో కూడా తిమ్నాకు పోయినప్పుడు తిమ్నాకు ద్రాక్ష తోటల వరకు వచ్చినప్పుడు కొదమ సింహము అతని ఎదుటికి బొబ్బరించి వచ్చాను. തോട്ടത്തിൽ എത്തിയപ്പോൾ ഒരു ബാലസിംഹം അവരുടെ നേരെ അലർന്നു. അവിടെ കൊടമ సింహం రాయబడినది. പത്രോസ് പറയുന്നു അലർന്ന സിംഹമെന്ന്. പേതുരു చెప్తూ ఉన్నారు గర్జించే సింహము. అదే సలోമോൻ പറയുന്നു വഴിമാറാത്ത സിംഹമെന്ന്. అయితే సొలొమోను చెప్తున్నాడు వెనుదిరిగినటువంటి సింహము. ഇവിടെ ന്യായാധിപതികളുടെ പുസ്തകത്തിന്റെ വായിക്കുമ്പോൾ സിംസോന്റെ നേരെ വന്നത് ബാലസിംഹമാണ്. ఇక్కడ న్యాయాధిపతుల గ్రంథంలో చూసినట్లయితే కొదమ సింహము. അവിടെ നടന്ന കാര്യം ഇങ്ങനെയാണ്. అక్కడ ఈ విధంగా చెప్తూ ఉన్నారు. ഹല്ലേലൂയ. അവന്റെ അപ്പന്റെ അടുത്തേക്കല്ല പോയത്, అతడు తన యొక్క తండ్రి వద్దకు వెళ్ళాడు. അവന്റെ അമ്മയുടെ അടുത്തേക്കല്ല പോയത്, తల్లి వద్దకు అతడు వెళ్ళలేదు. സിംസോന്റെ നേരെയാണ് ചാടി വന്നത്. అయితే సంసోను వద్ద లేక కొదమ సింహం. അതിന്റെ കാരണം എന്തെന്ന് ചോദിച്ചാൽ దానికి కారణం ఏంటో చూసి സിംസോന്റെ മേൽ ദൈവത്തിന്റെ അഭിഷേകമുണ്ട്. సంసోను మీద దేవునికి అభిషేకం ఉంది. ദൈവത്തിന്റെ അഭിഷേകമുണ്ടെങ്കിൽ నీ మీద దేవునికి అభిషేకం ఉంది. പ്രതികൂലം നിന്നെ വന്നുകൊണ്ടേയിരിക്കും. అయితే ప్రతికూలతలు నీకు ఎదురుగా వస్తూ ఉంటాయి. എന്നാൽ ആ പ്രതികൂലത്തിൽ നീ തളർന്നു പോകയില്ല. అయితే ఇక ప్రతికూలతలు నువ్వు నశించుకో. ദൈവത്തിന്റെ അഭിഷേകമുണ്ടെങ്കിൽ నీ మీద దేవునికి అభిషేకం ఉంది. അത് ഒരിക്കലും ശത്രുവിന് നിന്നെ ജയിക്കുവാൻ പറ്റുകയില്ല. శత్రువుని నీ అంత మాత్రం కూడా జయించలేదు. അവിടെ വായിക്കുമ്പോൾ നമുക്ക് മനസ്സിലാക്കാൻ പറ്റുന്നത് చదివినప్పుడు మనకు అర్థమవుతుంది. സിംസോൻ അല്പസമയം അവൻ ദൈവസഭയിൽ പ്രാർത്ഥിക്കുവാനിടയായിരുന്നു. అక్కడ సంసోను దేవుని యొక్క సన్నిధిలో ప్రార్థిస్తూ ఉన్నాడు. അവന്റെ കയ്യിൽ ഒരു ആയുധം ഇല്ലാതിരുന്നു. అతని చేతిలో ఒక ఆయుధము లేదు. അവൻ ആ ബാലസിംഹത്തെ പിടിച്ച് అతను కొదమ సింహమును పట్టుకొని ഒരു ആട്ടിൻകുട്ടിയെ പോലെ വലിച്ചു കീറി കളഞ്ഞു. ఒక గొర్రె పిల్లను చీల్చినట్టుగా చీల్చివేశాడు. അത് അവന്റെ മിടുക്കല്ല, ఆ యొక్క ఎముక ద్వారా സിംസോന്റെ കഴിവല്ല, అది సంసోను యొక్క బలము కాదు. അവന്റെ ദൈവത്തിന്റെ ആത്മാവ് ഇറങ്ങിയപ്പോൾ ആ അഭിഷേകത്തിന്റെ ശക്തിയാണ് അവിടെ വരുന്നത്. అయితే సంసోను మీదకి దిగి వచ్చినటువంటి దేవుని యొక్క ఆత్మ ఉన్నటువంటి శక్తి ద్వారా కూడా జీవించలేదు. ഹല്ലേലൂയ. അങ്ങനെയാണ് എത്തിയിരിക്കുന്നത്. అప్పుడు ఆ విధంగా സിംസോന്റെ മേൽ യഹോവയുടെ ആത്മാവ് ഇറങ്ങി വന്നു. అప్పుడు సంసోను మీదకి దేవుని యొక్క శక్తి దిగి వచ్చి ఉన్నది. അവന്റെ കയ്യിൽ ഒന്നുമില്ലാതിരിക്കെ అతని చేతిలో ఏ ఆయుధము లేనప్పటికీ അവൻ അതിനെ ഒരു ആട്ടിൻകുട്ടിയെ പോലെ കീറിക്കളഞ്ഞു. ఒక గొర్రె పిల్లను చీల్చినట్టుగా అతను చీల్చివేస్తున్నాడు. അതേ നിയമത്തിന്റെ അഭാവ സമയങ്ങളിലാണ് അഭിഷേകം ദൈവാത്മാവ് ഇറങ്ങി വരുന്നത്. అయితే పాత నిబంధనలో అప్పుడప్పుడు దేవుని యొక్క ఆత్మ అవసరాన్ని బట్టి దిగి వస్తూ ఉండేది. എന്നാൽ ഇപ്പോൾ നമ്മൾ കൃപായുഗത്തിൽ പരിശുദ്ധാത്മാവിന്റെ നടുവിലാണ് നാം ആയിരിക്കുന്നത്. కానీ ఇక కొత్త నిబంధన కాలంలోకి వచ్చేసరికి పరిశుద్ధాత్మ దేవుడు ఎప్పుడూ మనలో నివాసం చేస్తూ ఉన్నాడు. ഹല്ലേലൂയ. ഹല്ലേലൂയ. ഇപ്പോൾ അഭിഷേകത്തിന്റെ ശക്തിയിലാണെങ്കിൽ అయితే పరిశుద్ధాత్మ శక్తి మన మధ్యలో ఉన్నది కాదు. ആ ദൈവത്തിന്റെ ആത്മാവ് നമ്മുടെ ഉള്ളിലുണ്ടെങ്കിൽ మన యొక్క దేవుళ్ళ లేకపోతే మన యొక్క హృదయంలో యొక్క దేవునికి ఆత్మశక్తి ఉంది. ഏത് പൈശാചിക ശക്തിയെയും ഓടിക്കാൻ നമ്മളാൽ കഴിയും. ఏ యొక్క సాతానిక శక్తి కూడా మనకు విరోధంగా నిలవబడలేదు. ഹല്ലേലൂയ. హల్లెలూయ. ഹല്ലേലൂയ. ഇതിൽ എത്ര പേർ അഭിഷേകം പ്രാപിച്ചവരുണ്ട്? మీలో ఎంతమంది యొక్క పరిశుద్ధాత్మ శక్తిని పొందుతున్నారండి? ഇല്ലാത്തവർ ഉണ്ടെങ്കിൽ ഇന്നത് പ്രാപിക്കണം. ఒకవేళ పొందుకోలేనటువంటి వారికి ఇక దినాన్ని അഭിഷേകം പ്രാപിച്ചതെന്ന് കൈവരുത്തി. ఒకసారి చేతులు ప్రార్థించగలను. ఆ పరిశుద్ధాత్మ శక్తితో నింపబడిన వారి చేతులు ഹല്ലേലൂയ. హల్లెలూయ. ഹല്ലേലൂയ. హల్లెలూయ. അങ്ങനെയാണെങ്കിൽ പ്രാപിക്കുന്നവർ പ്രാപിക്കണം. పొందుకోలేనటువంటి వారు పొందుకోవాలి. സ്തോത്രം. హల్లెలూయ. ഒന്ന് നമ്മൾ കേട്ടത് ഗർജിക്കുന്ന സിംഹം, మొదటిది మనము విన్నది രണ്ട് നമ്മൾ കേട്ടത് വഴിമാറാത്ത സിംഹം, రెండవది వెలుదిరగనటువంటి సింహము, മൂന്ന് നമ്മൾ കേട്ടത് ബാലസിംഹം, మూడవది కొదమ సింహము. ഹല്ലേലൂയ. హల్లెలూయ. ആ സിംഹത്തെ സിംഹം തകർക്കുവാനിടയായി. ఆ యొక్క కొదమ సింహాన్ని సంసోను జయించి ఉన్నారు. എന്നാൽ അത് 1 ശമൂവേൽ പുസ്തകത്തിലേക്ക് വരുമ്പോൾ అయితే మొదటి సమయాల గ్రంథంలోనికి మనం వచ్చాడు. അവിടെ 16-ാം അധ്യായത്തിൽ ദൈവം ദാവീദിനെ അഭിഷേകം ചെയ്യുന്ന കാണുവാൻ പറ്റും. ఆ యొక్క 16వ అధ్యాయంలో దావీదును అభిషేకించినటువంటి సందర్భాన్ని మనం చూడగలం. 17-ാം അധ്യായത്തിൽ ദാവീദ് ഒരു യുദ്ധത്തിലേക്ക് പോകുന്ന കാണുവാൻ പറ്റും. 17వ
గమనించవచ్చు. 16ാം അധ്യായത്തിൽ ദാവീദിനെ അഭിഷേകം ചെയ്യുന്ന കാര്യങ്ങൾ വ്യക്തമായി എഴുതിയിട്ടുണ്ട്. అయితే 16వ అధ్యాయంలో దావీదును అభిషేకిస్తున్నటువంటి కార్యాలు స్పష్టంగా రాయబడి ఉన్నాయి. അവിടെ എഴുതിയിരിക്കുന്നത് ഇങ്ങനെയാണ്. అక్కడ ఈ విధంగా రాయబడి ఉన్నది. അതിൽ അനന്തരം യഹോവ ശമൂവേലിനോട് ഇസ്രായേലിലെ രാജസ്ഥാനത്തിൽ നിന്ന് ഞാൻ ശമൂവേലിനെ തള്ളിക്കളഞ്ഞിരിക്കുന്നു, എനിക്ക് നീ അവനെ കുറിച്ച് എത്രത്തോളം ദുഃഖിക്കും എന്നാണ് പറയുന്നത്. అంతటి యెహోవా సమూయేలుకి రాజు సెలవిచ్చెను, ఇశ్రాయేలీయుల మీద రాజుగా ఉండకుండా నేను విసర్జించిన సౌలుని వచ్చి నీ ఎంతకాలం దుఃఖించువు అని అడుగుతూ ఉన్నాడు. അതുകൊണ്ട് കൊമ്പിൽ തൈലം നിറച്ച് പുറപ്പെടുക, నీ కొమ్మును తైలముతో నింపుమని చెప్తూ ఉన్నాడు. ഞാൻ നിന്നെ ബെത്ലെഹേമിനായി ഇസ്രായേലിലേക്ക് അയക്കും എന്ന് പറയുകയാണ്. బెత్లెహేమీయుడైన యెష్షయి యొద్దకు నేను పంపుతానని చెప్తూ ఉన్నాడు. അതിന് ശമൂവേൽ പറഞ്ഞത്, దానికి సమూయేలు ഞാൻ എങ്ങനെ പോകും, నేను ఎట్లు వెళ్ళదునని అడుగుతూ ఉన్నాడు. സൗൽ കേട്ടാലല്ലേ കൊല്ലും എന്ന് പറഞ്ഞു. అయితే సౌలుకి ఈ విషయం తెలిస్తే నన్ను చంపుతానని అంటూ ఉన్నాడు. ഇവിടെ പലർക്കും ആരാധനയ്ക്ക് വരാൻ ആഗ്രഹമുണ്ട്. ఇక్కడ చాలా మంది కొంతమంది ఆరాధనకు రావాలని అనుకుంటా ఉంటారు. അവരുടെ ബന്ധുക്കൾ, അവരുടെ വീട്ടിലുള്ളവർ എന്ത് പറയും എന്ന് ഭയന്നാണ് പലരും വരാതിരിക്കുന്നത്. చాలా సందర్భాలలో వాళ్ళ కుటుంబస్తులు లేకపోతే వాళ్ళ బంధువులు ఏమనుకుంటారో అని వాళ్ళు ఆగిపోతూ ఉన్నారు. 2025 ഒടുവിലത്തെ സമയമാകുമ്പോൾ ഒരു ഉണർവ് ഇവിടെ നടക്കും. 2025వ సంవత్సరము ముగింపుకు వచ్చేసరికి ఒక ఉజ్జీవం అనేది ఇక సంఘంలో కలుగుతుంది. ആ മീറ്റിംഗിൽ കൂട്ടമായി ജാതികൾ രക്ഷിക്കപ്പെട്ട ദൈവസഭയിൽ വരും. ఆ యొక్క ఒక కూడిక ఇక్కడ జరుగుతున్న ఈ కూడికలో మరి అనేక మంది హిందువులుగా ఉన్నటువంటి వారు మరి అనేక మంది ప్రభు యొక్క సన్నిధికి రావడం జరుగుతుంది. ഹല്ലേലൂയ, ഹല്ലേലൂയ. അങ്ങനെയാണെങ്കിൽ മുമ്പന്മാരും വിപ്പന്മാരും മുമ്പന്മാരും ആകുന്ന ഒരു അവസ്ഥയുണ്ട്. ఆ విధముగా జరిగినప్పుడు మొదటి వారు మొదటి వారు మొదటి వారు మొదటి వారు అవుతారని దేవునికి వాక్యం చెబుతున్నట్టుగా ఆ యొక్క రీతిగా జరుగుతుంది. അതുകൊണ്ട് ഈ സ്ഥലം നമുക്ക് തികയാതെ కాబట్టి గుంపులు గుంపులుగా జనం వస్తారు. ഇവിടെ ഒരുപാട് സഭകൾ ഉണ്ടെങ്കിലും ఇక్కడ అనేకమైనటువంటి సంఘాలు ఉన్నాయి. ദൈവപ്രവൃത്തി ഇവരെ ആ ദൈവം വെളിപ്പെടുത്താൻ പോകുന്നു. దేవుని యొక్క కార్యం ఈ సంఘము ద్వారా దేవుడు జరిగించాడు. നിങ്ങൾക്ക് വിശ്വാസമുണ്ടോ? మీరు నమ్ముతున్నారా? ഹല്ലേലൂയ. നിങ്ങൾ വിശ്വസിക്കുന്നുണ്ടോ? మీరు నమ్ముతున్నారా? ഞങ്ങളുടെ നാട്ടിൽ ആടുകളാണ് കുത്തിയിരുന്നത്. ഞങ്ങളുടെ നാട്ടിലെ ആടാണ് കുത്തിയിരുന്നത്. ఆటుకుట్టి మనసులే మా ప్రదేశంలో గొర్రె తన యొక్క పిల్లలు లేకపోతే మేత కానీ పిల్లలు అనేది పశువు. അതുകൊണ്ട് നിങ്ങൾ ഒരു ദിവസം ഒരാഴ്ചയിൽ വരുമ്പോൾ ഒരാളെ കൂടെ കൊണ്ടുവരണം. కాబట్టి అదేవిధంగా మీరు కూడా మీతో పాటు వారానికి ఒకరినైనా మీతో పాటు తీసుకురావాలి. ഞാൻ പറഞ്ഞവർക്ക് മനസ്സിലായില്ലെന്നാണ്. నేను చెప్పింది మీకు అర్థమైందని అర్థం కాని ആടുകളാണ് പ്രസവിക്കുന്നത്. గొర్రెలే కంటాయి పిల్లల్ని. അപ്പൊ അതുകൊണ്ട് നിങ്ങളാണ് ആടുകൾ. మీరే గొర్రెలై ఉన్నారు కాబట్టి ഒരു സ്ഥലത്തൊരു ഇടയൻ പ്രസവിച്ചതായ ചരിത്രമില്ല. ఎక్కడ కూడా గొర్రెలు కాస్తే కాపరి కనడం అనేది ఎక్కడ జరగదు. അതുകൊണ്ട് ആടുകൾ പ്രസവിക്കണം. కాబట్టి గొర్రెలు పిల్లలు కనాలి. ഇപ്പൊ അവിടെ ആന്റി മാട് വളർത്തുന്നുണ്ടല്ലോ, പശുവിനെ വളർത്തുന്നുണ്ടല്ലോ. ఇందులో మీరు ఇంటి దగ్గర పశువులు పెంచేవారు అన్నారు కదండి, గేదెలు ఆవులు అన్నారు కదా. ഒരു 3-4 വർഷം ആ ഒരു പശു പ്രസവിച്ചില്ലെങ്കിൽ നിങ്ങൾ എന്ത് ചെയ്യും? ఒక 3-4 సంవత్సరాలు అయినప్పటికీ అది ఏదట్లేదనుకోండి, లేకపోతే అది చూడలేదు దాని అవట్లేదనుకోండి, ఏం చేస్తాం? మీకు బాధ కలిగితే కావాలని ఒకవేళ ఆ విధంగా అది ప్రసవించట్లేదు, లేకపోతే అది పిల్లలు కొట్టట్లేదు అనుకోండి, ఆ పశువులు ఏం చేస్తారు? ഞങ്ങളുടെ നാട്ടിലാണെങ്കിൽ കല്യാണത്തിന് കൊടുക്കും. ഞങ്ങളുടെ നാട്ടിലാണെങ്കിൽ അവരെ ഇറച്ചിക്ക് കൊടുക്കും. ഇറച്ചി അങ്ങനെയാണ് ഇവിടെ എത്ര വർഷം പഴക്കമുള്ളവരുണ്ട്. అలాగైతే మీలో ఎంతమంది 7 సంవత్సరాల నుంచి ഒരാളെങ്കിലും നിങ്ങളെ കൊണ്ട് കൊണ്ടുവരാൻ കഴിഞ്ഞിട്ടുണ്ടോ? ఒక్కరినైనా మీరు మీతో మీ ద్వారా దేవుడికి సన్నిధిని నడిపించాలి. അത് ദൈവസന്നിധി കണക്ക് വെക്കേണ്ടി വരും. మనము ప్రతిదానికి కూడా దేవుడికి సన్నిధానం లేకపోతే చెప్పాలి. ഞാൻ പറയുന്നത് നിങ്ങൾക്ക് മനസ്സിലാക്കുന്നുണ്ടോ? నేను చెప్తున్నది మీకు అర్థమవుతుందండి. ഇത് നിങ്ങളുടെ കാര്യം മാത്രം നോക്കിയാൽ പറ്റില്ല. మీరు మీ సొంత కార్యాలు మాత్రం చూసుకుంటే సరిపోదు. നിങ്ങൾ ദൈവസഭയുടെ കാര്യം കൂടെ നോക്കണം. మీరు దేవుని యొక్క కార్యాలు కూడా జరిగించాలి. നിങ്ങൾ ദൈവത്തിന്റെ കാര്യം നോക്കുമ്പോൾ మీరు దేవుని యొక్క పనిని ఎప్పుడైతే ദൈവം നിങ്ങളുടെ കാര്യം നോക്കും. అప్పుడు దేవుడు మీ పనులను చేస్తారు. നിങ്ങൾ ദൈവസഭയ്ക്ക് വേണ്ടുന്ന കാര്യങ്ങൾ ചെയ്യുമ്പോൾ మీరు దేవునికి మందిరానికి అవసరమైన వాటిని చేస్తారు. ദൈവം നിങ്ങളുടെ ആവശ്യങ്ങൾ നിവർത്തിച്ചു തരും. దేవుడు మీ అవసరాన్ని తీరుస్తారు. ഇത് നിങ്ങൾ
നിങ്ങൾ അങ്ങനെ ആരാധന വെച്ചാൽ വരുന്നു പോകുന്നു, అല്ലാതെ നിങ്ങൾക്ക് അതിനോടുള്ള ഒരു വാഞ്ച കാണുന്നില്ല. మీరు ఏదో మందిరానికి వస్తున్నాము, కూర్చుంటున్నా, ఆరాధనలో పాల్గొంటున్నాము అన్నట్టుగా కాకుండా దీనికి వచ్చినప్పుడు ఒక భారము, ఒక ఉత్సాహం అనేది మీలో రావాలి. ఈ వచ్చే సహోదరులారెల్లా ఏం చేయడం, నిങ്ങളുടെ కూతురు కూటికి వരണം. ఇక్కడ ఉన్నటువంటి యవనస్తులు మీకు ఫ్రెండ్స్ ని, మీకు స్నేహితులు మీతో పాటు తీసుకురావాలి. ഞാൻ ഇങ്ങനെ ഒരു പ്രാർത്ഥനയുണ്ട്, మాకు ఒక ప్రార్థన ఉన్నది, നിങ്ങൾ వരണം, మీరు రావాలని చెప్పాలి. നമുക്ക് ഒരുമിച്ച് പ്രാർത്ഥിക്കാം. మనం కలిసి మన అవసరాల కోసం ప్రార్థన చేద్దామని చెప్పాలి. അങ്ങനെ നിങ്ങൾ ഒരാളെ കൊണ്ടുവരണം. ఆ విధంగా మీరు ఒకరిని తీసుకువస్తే ഇന്നത്തെ സ്വർഗത്തിൽ പ്രശംസ കിരീടമുണ്ട്. ఆ యొక్క పరలోకంలో మీకు ఈ యొక్క కీర్తికి తగినటువంటి అతిశయ కిరీటాన్ని దేవుడు మీకు ఇస్తారు. ఆ కిరీటങ്ങളിൽ ఓരോ ఆత్మావిനെ ఓരോ ముత్తుകൾ కొలిపిക്കും. అందులో మీరు ఎంతమందిని దేవునికి మందిరానికి తీసుకొస్తారో అన్ని ముత్యాల కిరీటానికి దేవుడు పెడతారు. മാത്രമല്ല ദൈവം നിങ്ങളെ അനുഗ്രഹിക്കുവാനിടയാക്കും. అంతేకాదు దేవుడు మీకు భవిష్యత్తును ఆశీర్వదిస్తారు. ഹല്ലേലൂയ. ഇവരോട് മാത്രമല്ല, ഇവിടെ ഇരിക്കുന്ന എല്ലാവരോടാണ് ഈ കാര്യം പറയുന്നത്. కేవలం యవనస్తులకు మాత్రం కాదండి, ఇక్కడ ఉన్నటువంటి ప్రతి ఒక్కరు చేయాలి. ഹല്ലേലൂയ. ഒരു അയൽക്കൂട്ടത്തിനൊക്കെ ഇവിടെ എന്ന് പറയുന്നത് അറിയത്തില്ല. തൊഴിലുറപ്പ്, അയൽക്കൂട്ടം, ഗവൺമെന്റിന്റെ ജോലിയൊക്കെ ഉണ്ടല്ലോ. തൊഴിലുറപ്പ് എന്നൊക്കെ പറയത്തില്ല ജോലി, സഹോദരിമാരുടെ പെണ്ണുങ്ങളുടെ 3 ദിവസത്തെ ജോലി എന്നൊക്കെ പറയും. ഇവിടെ ഉണ്ടോ? കേരളത്തിലെ ഉണ്ട്. ഈ സഹോദരിമാര് ചേർന്ന് ഗവൺമെന്റ്, സെൻട്രൽ ഗവൺമെന്റ് കൊടുക്കുന്ന ജോലിയാണ്. അതിലുള്ളവർ അതിന് അവരെല്ലാം ഒരുമിച്ച് കൊടുക്കും. ഇല്ല, ഇവിടെ എന്തോ അതായത് കൂട്ടം അല്ലെങ്കിൽ മറ്റെന്തെങ്കിലും സമുദായത്തിന്റെ മറ്റേതെങ്കിലും കാര്യങ്ങളൊക്കെ ആണെങ്കിൽ അതിൽ എല്ലാവരെയും ചേർക്കാൻ ഇവർ നല്ല താല്പര്യമുള്ളവരാണ്. మనకి కేరళలో చూసినట్లయితే స్త్రీలు అందరూ కూడా కలిసి చేసేటటువంటి సెంట్రల్ గవర్నమెంట్ కి సంబంధించినటువంటి కార్యకలాపాలు ఉన్నాయి. అలా ఏదైనా మీరు గుంపుగా చేసేటటువంటి పనులు ఏదైనా ఉన్నప్పుడు ఆ గుంపు అంతటిని కూడా వీలైతే దేవుని మందిరానికి తీసుకురావడానికి మీరు ప్రయాసపడాలి. അതുകൊണ്ട് നമ്മൾ ദൈവസഭയെ കുറിച്ച് ഒരു ഉത്തരവാദിത്വം നിങ്ങൾക്കുണ്ടാവണം. దేవునికి మందిరానికి వచ్చినటువంటి బాధ్యత మనం వహించాలి. సభ എന്ന് പറയുന്നത് నిങ്ങളാണ്. అయితే సంఘం అనేది మీరు. సభ എന്ന് പറഞ്ഞാൽ ആരാണ്? సంఘం అంటే ఎవరండి? സഭ എന്ന് പറഞ്ഞാൽ ആരാ? ఎవరి సంఘం అంటే വിളിച്ച് വേദനിക്കപ്പെട്ട കൂട്ടത്തെയാണ് ദൈവസഭ എന്ന് പറയുന്നത്. మనము పిలువబడినటువంటి వారు, ఏర్పరచబడిన వారు, దేవుని కొరకు ప్రత్యేకింపబడిన వారు. ബൈബിൾ അങ്ങനെ പറയുന്നത്. കർത്താവ് രക്ഷിക്കപ്പെടുന്നവരെ ദിനംതോറും സഭയോട് ചേർത്തുകൊണ്ടിരുന്നു. దేవునికి వాక్యం అనేది చెబుతున్నది, ఎవరైతే రక్షింపబడ్డారో వారందరూ కూడా దినదినము సంఘంలో చేర్చబడుతూ ఉన్నారు. ആ సభയുടെ ഉത്തരവാദിത്വം ദൈവത്തിനുള്ളതാണ്. ఆ యొక్క సంఘం యొక్క బాధ్యత అనేది దేవుని మీద ఉన్నది. അങ്ങനെയാണെങ്കിൽ നിങ്ങളുടെ ജീവിതത്തിൽ ദൈവം അത്ഭുതങ്ങളെ പ്രവർത്തിച്ചുകൊണ്ടിരിക്കും. మన యొక్క జీవితంలో ఎప్పుడైతే దేవునికి అధికారములను మనం వస్తామో దేవునికి ఆత్మకార్యం మన యొక్క జీవితంలో జరుగుతూ ఉంటాయి. നമ്മുടെ വിഷയത്തിലേക്ക് നമുക്ക് മടങ്ങി വരാം. మన యొక్క విషయంలో మనం ഇവിടെ ഇശായിയോട് ദൈവം പറയുകയാണ്, సాతానుతో దేవుడు చెప్తూ ఉన్నాడు. ഇശായിയോട് ദൈവം പറയുകയാണ്, యెషయాతో దేవుడు చెప్తూ ఉన్నాడు, നീ കൊമ്പിൽ തൈലം നിറച്ച്. అయితే నీ కొమ్మును తైలంతో ശമൂവേൽ പറയാ, നീ കൊമ്പിൽ തൈലം നിറച്ച്. అయితే సమూయేలుతో అంటూ ఉన్నాడు, ഇശായിയുടെ വീട്ടിലേക്ക് പോകാൻ പറഞ്ഞു. నీ యొక్క కొమ్మును తైలంతో నింపి యెషయా ఇంటికి నువ్వు వెళ్ళు. ശമൂവേൽ ഭയപ്പെടുകയാണ്. అయితే సమూయేలు భయపడుతూ ఉన్నాడు. അയ്യോ, അവിടെ പോകുന്ന കാര്യം ശമൂവേൽ അറിഞ്ഞാൽ എന്നെ കൊണ്ടുകളയുമെന്ന് പറയുക. అక్కడికి వెళ్లే విషయము సౌలుకు తెలిస్తే సౌలు నన్ను చంపుతామని అంటూ ఉన్నాడు. ദൈവദാസനെ കർത്താവ് എന്ത് ചെയ്യാൻ പോവുക? ഉന്നതന്മാരുടെ ഭവനങ്ങളിലേക്ക് അയക്കാൻ പോവുക. దేవుడు మిమ్మల్ని ఉన్నతమైన వ్యక్తులు, కుటుంబాలను దేవుడు నడిపించుకుంటున్నాడు. ജനം ഭയപ്പെടുന്നവരുടെ ഭവനങ്ങളിലേക്ക് അയക്കാൻ പോവുക. జనులు ఎవరికైతే భయపడుతూ ఉన్నారో వారి గృహాలకు ഈ ദിവസങ്ങളിൽ ദൈവസന്നിധിയിൽ ദൈവം ചില അഭിഷേകം പകരാൻ പോവുകയാണ്. అయితే దేవుడి యొక్క సన్నిధానంలో మీరు ఎప్పుడైతే సమయం కేటాయించుకుంటున్నారో నూతనమైన అభిషేకంతో അതിലെ ചില ദിവസങ്ങൾ ഉപവസിക്കേണ്ട ആവശ്യം. దాని కొరకు కొన్ని దినాలు ప్రత్యేకంగా ఉపవాసములు కట్టాలి. ഇതല്ല സുവിശേഷമല്ല, ഈ പ്രവർത്തനമല്ല. ఇంతకంటే ఇక ఆ పరిచర్య అనేది ఆగిపోయేది కాదు. 10,000 ജനങ്ങളുടെ നടുവിൽ ശുശ്രൂഷിക്കുന്ന ഒരു ശുശ്രൂഷ ദൈവം വെച്ചിട്ടുണ്ട്. వేల కొలది జనాంగము మధ్య దేవుని యొక్క పనిని చేయడానికి దేవుడు పిలుచుకున్నాడు. അതിനുവേണ്ടിയാണ് ദൈവം വിളിച്ചിരിക്കുന്നത്. దాని కొరకు దేవుడు పిలుచుకుని ఉన్నాడు. ആമേൻ. ഒരു മരം കാണുന്നുണ്ട്. ఒక వృక్షం కనిపిస్తుంది. അതിൽ നിറയെ കിളികൾ കൂടുകൾ വെച്ചിരിക്കുന്ന ഒരു കാഴ്ച ദൈവം ഇവിടെ പ്രാർത്ഥിക്കുമ്പോൾ ദൈവം ఇక్కడ కూర్చుని ప్రార్థించినప్పుడు పెద్ద వృక్షం ఉన్నది. ఆ వృక్షం మీద అనేకమైనటువంటి పక్షులు గూళ్ళు కట్టుకున్నట్టుగా దేవుడు ഒരു വലിയ മിനിസ്ട്രി ദൈവം ഏൽപ്പിച്ചിരിക്കുകയാണ്. ఒక పెద్ద పరిచర్యను దేవుడు అప్పగించబోతున్నాడు. ആ മിനിസ്ട്രി ചെയ്തെടുക്കണമെങ്കിൽ ఆ యొక్క పరిచర్య చేయాలంటే ദൈവസഭയിൽ ജനമായി മനഃപൂർവ്വമായി ഇരിക്കേണ്ട ആവശ്യമുണ്ട്. అయితే దేవుని యొక్క సన్నిధానంలో కూర్చుని తనకి కావాల్సినటువంటి
శక్తిమంతుడుగా. അങ്ങനെയാണെങ്കിൽ ഈ ദിവസത്തിൽ ദൈവം തന്നെ അഭിഷേകം പകർന്ന് ఆ విధముగా కూర్చున్నప్పుడు దేవుడు తనకి అభిషేకము కలిగి ദൈവത്തിന്റെ അത്ഭുത പ്രവർത്തിക്ക് വേണ്ടി കരം പിടിച്ച് എഴുന്നേൽപ്പിക്കുന്ന നാളുകൾ ദൂരമല്ല, അത് അടുത്താണെന്ന് ഓർപ്പിക്കുകയാണ്. దేవుని యొక్క బలమైనటువంటి కార్యముల కొరకే దేవుడు త్వరలోనే ఉపయోగించబోతా ఉన్నాడు. అయితే దినాలు అనేది ఎక్కువ కాదు, చాలా త్వరలోనే కార్యం జరగబోతా ఉన్నదని దేవుడు చెప్తూ ఉన్నాడు. ഒരു വലിയ പറമ്പ് പന്തലിച്ച ഒരു വൃക്ഷം പോലെ ദൈവം മാറ്റുവാൻ പോകുകയാണ്. ఒక పెద్ద విస్తరించినటువంటి ఒక బలమైనటువంటి వృక్షము వలె ఇంకా పరిచర్యను దేవుడు చేయబోతున్నాడు. അനേക പക്ഷികൾ ആ വൃക്ഷത്തിൽ കൂട് വെക്കുന്നത് പോലെ അനേക ഗ്രാമങ്ങളിൽ അനേക നാടുകളിലുള്ളവർ അത് തന്നോടൊക്കെ ചേർന്ന ദൈവത്തെ നടത്തിക്കൊടുത്ത ഒരു അനുഭവം അത് വെളിപ്പെടുവാൻ പോകുകയാണ്. అయితే వృక్షము నిండగా అనేకమైనటువంటి పక్షులు భూములు కట్టుకున్నట్టుగా అనేకమైనటువంటి గ్రామంలో ఉన్నటువంటి వారు, అనేకమైన మండలాల్లో ఉన్నటువంటి వారు ఇంకా పరిచర్యను కలిసి దేవుని స్తుతిస్తున్నట్టుగా దేవుడు చెప్తున్నారు. ദൈവത്തിന്റെ പ്രവൃത്തി വെളിപ്പെടുന്ന സമയം അടുത്തിരിക്കുകയാണ്. దేవుని యొక్క కార్యము జరగడానికి చాలా కాలం అనేది సమీపించింది. ഇവരെ അവിടെ കൊമ്പിൽ തൈലം വെച്ച് ഇസ്രായേൽ വീട്ടിലേക്ക് പോകുമ്പോൾ ఇక్కడ సమయాలు తన యొక్క ప్రభువుల తైలంతో నింపుగా యెషయా ఇంటికి వెళ్ళాడు. നീ പോകുമ്പോൾ വെറുതെ പോകരുത്. నువ్వు వెళ్ళినప్పుడు మామూలుగా వెళ్ళడం కాదు. ഒരു ആട്ടിൻകുട്ടിയെ പിടിച്ചുകൊണ്ട് പോകാൻ പറഞ്ഞു. ఒక గొర్రెను గొర్రెపిల్లని నీతో పాటు తీసుకువెళ్ళని చెప్తూ ఉన్నారు. ഞങ്ങളുടെ സഭയിലാണെങ്കിൽ നിറയെ സാധനങ്ങൾ ഉണ്ടാവൂലേ. మా యొక్క మందిరంలో అయితే ఇక బలిపీఠం దగ్గర అనేకమైన వస్తువులు ఇక్కడ జరుగుతూ ఉన్నారు. അതായത് അരിയുണ്ട്, പിടിയരി ഉണ്ടാകും, ആടുണ്ടാകും, കോഴി ഉണ്ടാകും, മുട്ടയുണ്ടാകും. അവർ വീടുകളിൽ ഉണ്ടാകുന്ന ഒരുപാട് സാധനങ്ങൾ ഇങ്ങനെ കൊണ്ടുവരും. ఎవరి ఇళ్లలో ఉన్నవి వారు తీసుకుని తెస్తా ఉంటారు. గోళ్ళు తెస్తారు, కోడికి తెస్తారు, గిన్నె తెస్తారు, పెద్ద పిల్లలు తెస్తారు, మేకలు తెస్తారు. ఎందుకంటే ఇంటి వాళ్ళు ఉన్న వాటిని బలిపీఠం వద్దకు తెస్తారు. അവർ വെറും കൈയോടെ വരില്ല. అందరూ కూడా వట్టి చేతులతో రాదు. നമ്മള് 10 രൂപ 20 രൂപ അല്ലെങ്കിൽ 50 രൂപ 100 രൂപ കാണിക്ക കയ്യിൽ വെച്ചുകൊണ്ട് വന്നാൽ അത് മാത്രം അതുകൊണ്ട് ദൈവാരാധന എന്ന് പറയാൻ പറ്റില്ല. కేవలం 10 రూపాయలు 20 రూపాయలు లేకపోతే 100 రూపాయలు కేవలం కానుక మాత్రమే తీసుకుని రావడం అనేది దేవుడి యొక్క మందిరానికి సరైనది కాదు. ദൈവം നിങ്ങൾക്ക് വേണ്ടി പ്രവർത്തിക്കണമെങ്കിൽ దేవుడు మన యొక్క జీవితాలలో సమృద్ధిని ఇవ్వాలి. ദൈവം നിങ്ങൾക്ക് തരുന്ന സകലത്തിനും ദൈവത്തിന് കൊടുക്കേണ്ട ദശാംശം കൊടുക്കണം. దేవుడు మనకి ఇచ్చినటువంటి కష్టార్జితముల నుండి మనము ఖచ్చితంగా దేవునికి భాగం దేవునికి ఇవ్వాలి. ഇത് എന്നും നമുക്ക് ഇല്ലെന്നാ പറയുന്നത്. మనకు ఏమీ లేదు అని చెప్తాం. എന്ന് ചോദിച്ചാലും അയ്യോ വളരെ കഷ്ടമെന്നാ പറയുന്നത്. ఎప్పుడు చూస్తున్నా అయ్యో మేము చాలా పెద్దలో ఉన్నామండి అని చెప్తాం. ദൈവം നമുക്ക് വേണ്ടി പ്രവർത്തിക്കണമെങ്കിൽ നാം ചെയ്യേണ്ട കാര്യങ്ങൾ ആദ്യം ചെയ്യണം. దేవుడు మన యొక్క జీవితంలో కార్యం చేయాలంటే మనం చేయవలసిన వారు మనం చేయాలి. ഇവിടെ సమవేద ఇశ్రాయేలు ఇంటికి പോകുമ്പോൾ ఆచకుడిని కూడా పెట్టదు. ఇక్కడ సమయాలు యెషయా ఇంటికి వెళ్తున్నప్పుడు గొర్రెపిల్లను కూడా తీసుకువెళ్తారు. ആരെങ്കിലും ചോദിച്ചാൽ ഞാൻ ഇശ്രായേലിന്റെ യാഗത്തിന് പോകുന്നു എന്ന് പറയണം. ఎవరైనా నిన్ను అడిగితే అక్కడికి వెళ్తున్నావు, ఈ యెషయా ఇంటి వద్ద బలి అర్పించడానికి వెళ్తున్నాను నువ్వు చెప్పాలని చెప్పాలి. അവർക്ക് വായിക്കുമ്പോൾ മനസ്സിലാക്കാൻ തരുന്നത് అక్కడ మనం చదివినప్పుడు మనకు అర్థమవుతుంది. ഇസ്രായേൽ വ്യക്തി സമയം പറയുക, നിന്റെ മക്കൾ ഒരുവരെ ഇസ്രായേലിന്റെ രാജാവാക്കി അഭിഷേകം ചെയ്ത ദൈവം തന്നെ അയച്ചിരിക്കുകയാണ്. അതുകൊണ്ട് ഈ മക്കളെ പിടിക്കുവാൻ പറയും. అయితే యెషయా సమయంలో యెషయాకు చెప్తూ ఉన్నాడు, నీకు కుమారులను వదిలి నీ ఇశ్రాయేలు జనాంగం మీద రాజుగా అభిషేకించడానికి దేవుడికి ఇష్టమై ఉన్నది కాబట్టి నీ బిడ్డలందరూ కూడా పిలువు అని చెప్తున్నారు. ఇశ్రాయేలుకి വലിയ സന്തോഷമായി. యెషయా చాలా సంతోషిస్తూ ఉన్నాడు. എനിക്ക് എന്റെ വീട്ടിൽ മകൻ രാജാവാകരുത്. నా యొక్క కుమారులను ఒక కుమారుడు రాజుగా కాబోతున్నాడని ఆశిస్తూ ఉన్నాడు. മൂത്ത മകനെ വിളിച്ചു, മൂത്തവരെ വിളിച്ചു. వెంటనే యెషయా చాలా ఆనందంతో తన పెద్ద కుమారుని పిలుస్తూ ఉన్నాడు. എന്നാൽ മൂത്തവരെ ആരെയും ദൈവം തെരഞ്ഞെടുത്തില്ല. అయితే పెద్ద కుమారుని దేవుడు ఎన్నుకోలేదు. 7 പേരെയും കൊണ്ട് നിർത്തി. ఆ విధంగా 7 మంది అది యెషయా నిలబెట్టుకున్నారు. ഇവരെല്ലാം യുദ്ധം അഭ്യസിപ്പിച്ചവരാണ്, യുദ്ധം ചെയ്യുന്നവരാണ്. వీరందరూ ఈ 7 కూడా యుద్ధము ఏ విధంగా చేయాలనేది యుద్ధంలో నైపుణ్యం కలిగిన వారు. എന്നാൽ സമൂഹത്തിൽ ഇനി നിന്റെ മക്കളിൽ ആരെങ്കിലും ഉണ്ടോ എന്ന് ചോദിച്ചു. అయితే సమయాలు అంటున్నారు, వీరు కాకుండా ఇంకా ఎవరైనా కుమారుని ఉన్నారా అని అడుగుతున్నారు. അത് ഇശ്ശായി പറയാൻ ഒരുത്തരുണ്ട്. అప్పుడు అయితే యెషయా అంటున్నాడు, ఇంకా మరొకడు ఉన్నాడు. അവൻ ആളുകളെ മേച്ചുകൊണ്ട് വനത്തിലായിരിക്കുന്നു എന്ന് പറഞ്ഞു. అతడు అయితే అరణ్యంలో గొర్రెలు మేపుతూ ఉన్నాడని చెప్పాడు. ആ സമൂഹം പറയുന്നത് അവൻ വന്നിട്ടല്ലാതെ ഞാൻ പന്തിയിൽ ഇരിക്കലെന്ന് പറയുന്നു. అప్పుడు సమయాలు అంటూ ఉన్నాడు, అతడు వస్తే కానీ నేను భోజనం చేయనని చెప్తూ ఉన్నాడు. ഞാൻ ചോദിക്കട്ടെ, ഇവിടെ എത്ര ഉന്നതന്മാരുണ്ട്? నేను అడుగుతూ ఉన్నాను, ఈ గ్రామంలో ఎంతమంది ఉన్నతమైనటువంటి కుటుంబస్తులు? ദൈവ സ്നേഹം അവരെ തേടി പോയില്ല. దేవుని ఆ ప్రేమ అనేది వారికి దొరకలేదు. രക്ഷ അവരെ തേടി പോയില്ല.
തിരഞ്ഞെടുത്തിരിക്കുന്നത്. కానీ దేవునికి ప్రేమ మనలను ఎంచుకున్నది. ഉന്നതമായ ഭവനത്തിൽ പോകാത്ത രക്ഷ ഈ സാധുക്കളായ നമ്മുടെ ജീവിതത്തിലേക്ക് വന്നെങ്കിൽ ఆ యొక్క ఉన్నతమైనటువంటి వ్యక్తులకు కావాలనేటువంటి రక్షణ దేవుడు మనకి ఇచ్చి ఉన్నారు. നാം എത്ര ദൈവത്തെ സ്തുതിക്കണം, మనం ఎంతగా దేవుని స్తుతించాలి, നാം എത്ര ദൈവത്തെ ആരാധിക്കണം. మనం ఎంతగా దేవుని ఆరాధించాలి. ഹല്ലേലൂയ. హల్లెలూయా. നിങ്ങളോട് ഇത് കേട്ടുകൊണ്ടിരിക്കുന്നല്ലാതെ പരിശുദ്ധാത്മാവിന്റെ പ്രവൃത്തി നിങ്ങളിലേക്ക് വരുന്നതായിട്ട് എനിക്ക് തോന്നുന്നില്ല. మీరు వింటూ ఉన్నారు కానీ దేవుని యొక్క ఆత్మకార్యం మీకు హృదయంలో జరుగుతున్నట్టుగా నాకు అనిపించినవి. ഹല്ലേലൂയ. അതുകൊണ്ട് ആ വചനം കേൾക്കുമ്പോൾ നാം നമ്മുടെ ഉള്ളത്തെ വചനത്തിന് വേണ്ടി തുറന്നു കൊടുക്കണം. అందుకే దేవునికి వాక్యం పెట్టబడుతున్న సమయంలో మనకి హృదయాన్ని దేవునికి వాక్యం పెట్టి చేరాలి. നമ്മൾ വിഷയം വിട്ടുപോകുന്നത് നിർമ്മലായിരിക്കും ഉണർന്നിരിക്കും നമ്മുടെ പ്രതിയോഗിയാണെന്ന പിശാച് വളർന്ന സിംഹം എന്ന പോലെ ആരെ വിരിക്കാൻ പറ്റും തിരഞ്ഞു ചുറ്റി നടത്തി വളർന്ന് നമ്മുടെ കുറുവാക്യം. మనం చదివినటువంటి మోడల్స్ ని ఎవరెవరో మర్చిపోయారు. నిజమైన బుద్ధి కలిగి మీరు మెలుకోగలిగి ఉంటే ఇదిగో మన యొక్క అపవాది అయినటువంటి సాతాను గర్జించి సింహంలో ఎవరిని మృగుతున్నాయి వెతుకుతూ తిరుగుతూ ఉన్నాయని పేరు చెప్తారు. ഹല്ലേലൂയ. ഞാൻ ഈ വാക്യം വായിക്കാതെ കാലത്തിന് അകത്തൊരു മർമ്മം വെളിപ്പെടുത്തുവാൻ പോകുകയാണ്. నేను ఎందుకు ఈ వాక్యం చెబుతూ ఉన్నానంటే దీని వెనుక మర్మం ఉన్నదని నేను చెప్తాను. ഇവിടെ അവസാനം ദാവീദിനെ പിശാച് വിളിച്ചുകൊണ്ട് വരുവാൻ വിചാരിച്ചത്. చివరికి ఇక సహాయం చిన్న కుమారుడైనటువంటి దావీదును పిలిచి ఉన్నారు. അതിലെ 16 വാക്യം వాక్యం 16 అధ్యాయం 16వ అధ్యాయం 12వ వచనం మొదటి సమూయేలు గ్రంథం చూసినట్లయితే అది ఈ విధంగా రాయబడి ఉన్నది. అతడు వారిని పిలిపించి పట్టుకొని వచ్చి అతడు ఎర్రవాళ్ళు చక్కని నేత్రములు గలవాళ్ళు చూచుటకై సుందరుడై ఉండెను. ഹല്ലേലൂയ. എന്നാൽ അവൻ പകരത്തലമുള്ളവരും സുന്ദരനും കോമളയോമിയുമായിരുന്നു. అతడు ఎర్రని వాడును చక్కని నేత్రములు గలవాడును చూచుటకు సుందరమైన వాడునయ్యాడు. ഈ 3 വാക്ക് പ്രസംഗിക്കണമെങ്കിൽ എനിക്കൊരു 3 മാസമെങ്കിലും വേണം. ఈ 3 పదాలను వివరించాలంటే నాకు 3 నెలల సమయం. എന്താണ് പകരുന്നവർ? എന്താണ് പകരുന്നവർ? అసలు ఎర్రని వాడంటే దానికి అర్థమేంటి? ഹല്ലേലൂയ. എന്താണ് സുനേത്രം? చక్కని నేత్రములు అంటే ఏమిటి? എന്താണ് കോമളരൂപി? సుందరమైన వాడంటే ఏమిటి? 3 കാര്യങ്ങൾ അവിടെ നമുക്ക് കാണുവാൻ പറ്റും. 3 విషయాలు అక్కడ చెప్తూ ఉన్నారు. ഒരുവൻ ക്രിസ്തുവിലായാൽ അവൻ പുതിയ സൃഷ്ടിയാണ് പകരുന്നവൻ കാണിക്കുന്നത്. ఒకడు యేసుని అంగీకరించిన తర్వాత బాప్తిస్మం తీసుకున్న తర్వాత అతడు నూతన సృష్టిగా మార్చబడతానని పౌలు చెప్తూ ఉన్నారు. രണ്ടാമത് സുനേത്രം, നല്ല നേത്രം എന്നാണ് അവിടെ പറഞ്ഞിരിക്കുന്നത്. అతడు ఇక్కడ రెండో విషయం చూస్తే చక్కని నేత్రం అంటున్నాడు. അവൻ ദൈവത്തെ മാത്രമേ നോക്കത്തുള്ളൂ. అతడు దేవుని మాత్రమే ആ చూచువాడు. ദൈവത്തെ മാത്രമേ പാടി സ്തുതിക്കുകയുള്ളൂ. దేవుని మాత్రమే స్తుతించువాడుగా ఉన్నాడు. ഹല്ലേലൂയ. അവൻ വനത്തിലാണെങ്കിലും എപ്പോഴാണ് അവൻ ആരാധിക്കുന്നത്? అతడు అరణ్యంలో ఉన్నప్పటికీ దేవుడు స్తుతిస్తూ ఉన్నాడు. അവൻ ദൈവബോധത്തേക്ക് മാത്രമേ നോക്കത്തുള്ളൂ. అతడు దేవుని యొక్క ముఖాన్ని మాత్రమే అన్వేషించేవాడు. അതുകൊണ്ടാണ് 34 സങ്കീർത്തനം അതിന്റെ 5ാം വാക്യത്തിൽ ദാവീദ് ഇങ്ങനെ പറഞ്ഞത്. అందుకే 34వ కీర్తన 5వ వచనంలో దావీదు ఇలా అంటూ ఉన్నాడు. അവങ്കിലേക്ക് നോക്കിയവർ പ്രകാശിതരായി അവർ മുഖമോ രക്ഷിച്ചു പോയിരുന്നില്ല. వారు ఆయన చెట్టు చూడగా వారికి వెలుగు కలిగిన వారి ముఖములు ఎన్నడూ నచ్చింపకపోవని చెప్తూ ఉన్నారు. ഹല്ലേലൂയ. ദൈവമുഖത്ത് നോക്കുന്ന ആരാണെങ്കിലും അവനെ ദൈവം നോക്കാതിരിക്കയില്ല. നോക്കുക, അവനെ ദാവീദ് ദൈവത്തെ നോക്കിയത് കൊണ്ട് ఆ దేవుని యొక్క ముఖాన్ని ఎవరైతే చూస్తారో ఆయన ప్రతి ఎవరైతే చూస్తారో వారిని దేవుడు ఎంతమాత్రం కూడా విడిచిపెట్టడు. ആട്ടിടയനായ ദാവീദിനെ ഇസ്രായേലിന്റെ രാജാവായി ദൈവം ഉയർത്തുവാനായിട്ട് అయితే దావీదు దేవుని వైపు చూచాడు కాబట్టి అరణ్యంలో ఉన్నటువంటి అతని సింహాసనం మీద రాజుగా దేవుడు కూర్చుంది. അങ്ങനെയാണെങ്കിൽ ഞാനും നിങ്ങൾ ദൈവത്തെ നോക്കുകയാണെങ്കിൽ ഈ സഭയിലുള്ള ഒരു ചില ദൈവം ചില ഉയർന്ന പദവികൾ എടുക്കുവാൻ പോകുകയാണ്. అదే విధముగా మీరు ఇక సంఘములో ఉన్నటువంటి మీరు దేవుని యొక్క ముఖములను చూస్తే కనుక ఇద్దరు దేవుడు రాన్న దినాలు మీకు కొన్ని ఉన్నతమైనటువంటి పదవులను ఉన్నతమైనటువంటి స్థాయిలోకి దేవుడు మిమ్మల్ని നീ నడిపించబోతున్నారు. പ്രതീക്ഷിക്കാത്ത ഗവൺമെന്റ് ജോബുകളിലൊക്കെ ദൈവം ഒരുക്കി വെച്ചിട്ടുണ്ട്. మీరు అనుకున్నటువంటి ఊహించినటువంటి ఆ యొక్క గవర్నమెంట్ జాబ్లను ఇందులో కొంతమందికి దేవుడు మరి నియమించి ఉన్నారు. അഭിഷേകം എല്ലാവരിലും പകരുകയില്ല. పరిశుద్ధాత్మ శక్తి అనేది అందరి మీద కుమరించబడేది కాదు. എന്നാൽ പരിശുദ്ധാത്മാവ് നമ്മുടെ മേൽ വരണമെങ്കിൽ ഇവിടെ പറഞ്ഞിരിക്കുന്ന പോലെ പകരുന്നവർ, സുന്നേറ്റം, കോമളരൂപി, മാനസാന്തരക്രമം, സ്നാനക്രമം അവരുടെ പേരാണ് പരിശുദ്ധാത്മാവിന്റെ അഭിഷേകം വരുന്നത്. ఇక్కడ 3 విషయాలు చెప్తున్నట్లుగా ఎర్రని వాడు అదేవిధంగా చక్కని నేత్రములు సుందరమైన వాడు చెప్పిన రీతిగా ఎవరైతే మారు మనసు పొంది దేవుడి వైపు చూస్తారో వారి మీదకి పరిశుద్ధాత్మ శక్తి వస్తుంది. അങ്ങനെ ആത്മാവിന്റെ ശക്തി നമ്മുടെ മേൽ വന്നാൽ అప్పుడు ఆ యొక్క పరిశుద్ధాత్మ శక్తి ഈ ലോകത്തെ നമുക്ക് ജയിക്കുവാൻ പറ്റും. ఇప్పుడు లోకాన్ని మనం జయించలేం. ഈ ലോകത്തിന്റെ അധിപനായ പിശാചിനെ നമുക്ക് ജയിക്കുവാൻ പറ്റും. ఇప్పుడు లోకాధిపతిగా ఉన్నటువంటి సాతాను మనం జయించగలం. ഒരു പിശാചിനും നിന്റെ നേരെ ജയമെടുക്കുവാൻ പറ്റുകയില്ല.
അപ്പോൾ ഇവനെ അഭിഷേകം ചെയ്യുക, ഇവൻ തന്നെയാകുന്നു എന്ന് പറഞ്ഞു കൽപ്പിച്ചു. అతడు రాగానే నేను కోరుకున్నవాడు ఎప్పుడే నీవు లేచివాడిని అభిషేకించమని యెహోవా సెలవిచ్చాడు. അപ്പോൾ അങ്ങനെ ശമൂവേൽ തൈലക്കൊമ്പെടുത്ത് അവന്റെ സഹോദരന്മാരുടെ നടുവിൽ വെച്ച് അവരെ അഭിഷേകം ചെയ്തു. సమూయేలు తైలపు కొమ్మను తీసి మన సహోదరుని ఎదుట వారికి అభిషేకం చేశాను. హల్లెలూయా. సహోదరന്മാരുടെ നടുവിൽ വെച്ചാണ് അവരെ അഭിഷേകം ചെയ്തത്. సహోదరుల మధ్యలో దేవుడు దావీదును అభిషేకించాడు. ദൈവത്തിന്റെ സന്നിധിയിലായിരുന്നു ദൈവത്തിന്റെ അഭിഷേകം നിന്റെ മേൽ വരണമെങ്കിൽ ఈ యొక్క మధ్యాహ్న కాల సమయంలో దేవునికి అభిషేకం నీ మీద కావాలంటే, ദൈവാത്മാവിന്റെ പ്രവൃത്തി നിന്നിൽ വെളിപ്പെടണമെങ്കിൽ, దేవునికి ఆత్మకార్యం నీలో జరగాలంటే, അവൻ നീ ദാവീദിനെ പോലെ 3 പ്രത്യേക വിഷയങ്ങൾ നിന്നിലുണ്ടായിരിക്കണം. దావీదు వలె మీరు కూడా ప్రత్యేకంగా ഒന്ന് നീ മാനസാന്തരപ്പെട്ട വ്യക്തിയായിരിക്കണം. మొదటిగా మీరు మారు మనసు పొందాలి. 2 ദൈവത്തിന്റെ കൽപ്പന അനുസരിച്ചവരായിരിക്കണം. రెండవది దేవునికి వాక్యాన్ని అనుసరించేవారు. 3 രക്ഷ ഏറ്റെടുത്തവരായിരിക്കണം. మూడవది అయితే రక్షణ పొందుకోవాలి. അങ്ങനെയാണെങ്കിൽ പരിശുദ്ധാത്മാവിന്റെ അഭിഷേകം നിങ്ങളുടെ മേൽ വരും. అప్పుడు దేవునికి ఆత్మ అనేది మీ మీద కుమరించబడుతుంది. ഹല്ലേലൂയ, ഹല്ലേലൂയ, ഹല്ലേലൂയ. അഭിഷേകത്തിന്റെ ശക്തി ഉണ്ടെന്ന് പറഞ്ഞിട്ടും అభిషేకము శక్తి ఉన్నదని తెలిసి కూడా അവര് പല വിഷയങ്ങളിൽ പരാജയപ്പെട്ട് കിടക്കുന്ന ചില പേര് ദൈവാത്മാവിനെ പെട്ടിട്ടുണ്ട്. చాలా విషయాల్లో అపజయాన్ని పొందుకున్నటువంటి వారు కొంతమంది దీనిలో ఉన్నారు. അവർ എന്ത് പറഞ്ഞാലും ദൈവത്തിനെ പൂർണ്ണമായി ഏൽപ്പിച്ചു കൊടുക്കുക. ఇక ఉదయకాల సమయంలో దేవునికి హస్తాలను పూర్తిగా సమర్పించినట్టు ആ കുടുംബത്തിന്റെ ഉള്ളറയിൽ ദൈവത്തിന്റെ പ്രവർത്തികൾ വെളിപ്പെടുത്തുവാൻ പോകുകയാണ്. కుటుంబంలో దేవుడు కొన్ని కార్యాలు చేయబోతున్నారు. നീ അനുഭവിച്ചുകൊണ്ടിരിക്കുന്ന വിഷയങ്ങൾക്ക് ദൈവം പരിഹാരം വരുത്തുവാൻ പോകുകയാണ്. నువ్వు అనుభవిస్తున్నటువంటి సమస్యల మీద దేవుడు పరిష్కారం అనుగ్రహించి ദൈവാത്മാവിന്റെ പ്രവർത്തനത്തിന്റെ ഭവനത്തിൽ ദൈവം വെളിപ്പെടുത്തുവാൻ പോകുകയാണ്. కార్యము నీకు గుడారములో దేవుడు చేయబోతున్నాడు. എന്നാൽ ദൈവസന്നിധിയിൽ യഥാർത്ഥപ്പെട്ട ദൈവത്തിന്റെ കൃപ ഏറ്റെടുത്ത് ഉറച്ചു നിന്നാൽ అయితే దేవునికి సన్నిధానంలో నీకు జీవితానికి ఆవర్చుకునే నీకు వాక్యంలో స్థిరంగా నిలబడి കർത്താവിന്റെ വരെ താമസമെങ്കിൽ దేవునికి రాకడ ఆలస్యమైతే 2025 നവംബർ മാസം ദൈവം ഒരു അത്ഭുതം ഈ സഹോദര ജീവിതത്തിൽ ചെയ്യാൻ പോകുകയാണ്. 2025 ఈ సంవత్సరంలో నవంబర్ నెలలో దేవుడు నీకు జీవితంలో ఒక కార్యం చేయబోతున్నాడు. ഹല്ലേലൂയ, ഹല്ലേലൂയ. നീ കുറിച്ചു വെച്ചോ, నువ్వు రాసుకో. എന്നാൽ ദൈവം നിനക്ക് വേണ്ടി പ്രവർത്തിക്കും. దేవుడు నీకు ఒక కార్యం చేయబోతున్నాడు. ഹല്ലേലൂയ. അത് ദൈവത്തിന്റെ സന്നിധിയില് దేవునికి సన్నిధిలో ഹല്ലേലൂയ മൊർദെഖായിയുടെ വസ്ത്രം മാറ്റുവാൻ വേണ്ടി మొదటి యొక్క వస్త్రాన్ని మార్చడానికి അത് എസ്തേർ ഒരു വസ്ത്രം കൊടുത്തു. മൊർദെഖായിയുടെ രക്തം മാറ്റുവാൻ എസ്തേർ ഒരു വസ്ത്രം കൊടുത്തു വിടുകയായിരുന്നു. అక్కడ మొదటి యొక్క వస్త్రాన్ని మార్చుకొని ఎస్తేరు కోటల నుండి ఒక వస్త్రాన్ని పంపిస్తూ ఉన్నది. ഹല്ലേലൂയ. എന്നാൽ മൊർദെഖായി അത് സ്വീകരിച്ചില്ല. అయితే మొదటి దాన్ని అంగీకరించలేదు. ഞാൻ വസ്ത്രത്തിന് വേണ്ടി ഇരുന്നതല്ല, నేను వస్త్రాన్ని కూర్చోలేదు. ദൈവത്തിന്റെ ആ ദിനത്തിന്റെ വിടുതലിന് വേണ്ടിയാണ് ഞാൻ ഇരിക്കുന്നത്. దేవుని యొక్క ప్రజల యొక్క విమోచనము కొరకు నేను భూమి పట్టదనుకున్నాను. അതുകൊണ്ട് അതിന്റെ ഭൗതിക വിഷയമല്ല, కాబట్టి నీకు భౌతికపరమైన విషయాలు కాదు, ആത്മീയ കാര്യത്തിന് വേണ്ടിയാണ് ദൈവം നിർത്തിയിരിക്കുന്നത്. ఆత్మ సంబంధమైనటువంటి కార్యముల కొరకు దేవుడు నిర్ణయించుకున్నాడు. ഹല്ലേലൂയ. ഒരു മൊർദെഖായി എഴുന്നേറ്റപ്പോൾ ఒక మొదటి లేఖనం 127 സംസ്ഥാനങ്ങളിലുള്ള ദൈവമക്കളെ ദൈവം രക്ഷിക്കുവാനായിരുന്നു. 125 సంస్థానంలో ఉన్నటువంటి దేవుడి ప్రజలందరూ కూడా ఆ ఒకే మొదటి ద్వారా దేవుడు విడిపించి അങ്ങനെ ഒരു ശുശ്രൂഷയ്ക്ക് വേണ്ടിയാണ് ദൈവം ആക്കിയിരിക്കുന്നത്. అలాంటి ఒక పరిచర్య కొరకు దేవుడు మిమ్మల్ని పిలుచుకునేదా. എസ്തേർ 3 ദിവസം ഉപവസിച്ചു. ఎస్తేరు 3 దినాల ఉపవాసం అన్నది. അവരുടെ കൂടെ 3 ദിവസം ഉപവസിച്ചു. ఆమె కూడా ఉన్నటువంటి చెవికత్తలు కూడా 3 దినాల ఉపవాసం. ആ ഉപവാസത്തിന് നടുവിൽ ఆ ఉపవాస ప్రార్థన ദൈവം രാജാവിന്റെ ഹൃദയത്തിൽ ഇടപെട്ടു. దేవుడు రాజు యొక్క మనస్సును మార్చినాడు. ഈ ദൈവസഭ ദൈവസഭ 3 ദിവസം ഉപവസിക്കുമ്പോൾ దేవునికి సంఘంలో ఉన్నటువంటి మీరు 3 దినాల ఉపవాసంలో జరిగినట్లయితే ദൈവം ഇവിടെ പ്രവർത്തിക്കുന്ന ചില ജീവിതങ്ങളെ അല്ലെങ്കിൽ കുടുംബങ്ങളിൽ അത് പ്രവർത്തിക്കുവാനിടയാക്കി. దేవుడు ఇక్కడ ఉన్నటువంటి అనేక మంది కుటుంబాలలో దేవుడు తన కార్యాలు జరిగిస్తాడు. ഈ സഭയ്ക്ക് എതിരായി നിൽക്കുന്ന ചില കുടുംബങ്ങളുണ്ട്. ఇంకా సంఘానికి వ్యతిరేకంగా నిలబడినటువంటి కొద్దిమంది కుటుంబాలు ఉన్నాయి. എന്നാൽ ആ കുടുംബങ്ങളെ സന്ദർശിക്കാൻ പോകുന്നു. అయితే ఈ కుటుంబాన్ని దేవుడు దర్శించబోతున్నాడు. അതിൽ ഒരു കുടുംബവും ദൈവത്തിന്റെ നിലവിളിച്ചുകൊണ്ട് വരാൻ പോകുകയാണ്. అందులో ఒక కుటుంబం త్వరలోనే ఇంకా దేవునికి మందిరంలో మీరు ఆడుతున్నది. ഞങ്ങൾക്ക് വേണ്ടി പ്രാർത്ഥിക്കണമെന്ന് പറയും. మా కొరకు ప్రార్థన చేయండి అని వారు అడుగుతారు. ഞങ്ങൾ ഇതിന് തടസ്സമായി പ്രവർത്തിച്ചതാണ്, మేము వీరికి వ్యతిరేకంగా మేము ప్రార్థన చేస్తాము. എന്നാൽ നിങ്ങളെ ദൈവം ജീവിക്കുന്നതോ എന്ന് പറഞ്ഞുകൊണ്ട് మీకు దేవుడు జీవిస్తున్నటువంటి దేవుడు చెప్పి അത് ദൈവസന്നിധിയിലേക്ക് വരുന്നതിനെയാണ് നിലനിർത്തുന്നു. వారు దేవునికి మందిరంలోకి వస్తున్నట్టుగా దేవుడు చూపిస్తూ ఉన్నారు. ഹല്ലേലൂയ, ഹല്ലേലൂയ. ദൈവസന്നിധിയിൽ ഇരിക്കുന്ന ദൈവത്തെ നിന്റെ കുടുംബത്തിൽ ആ ദൈവപ്രവൃത്തി വെളിപ്പെടുത്തുവാൻ ദൈവം ആഗ്രഹിക്കുകയാണ്. ఆ దేవుని యొక్క సంఘంలో ఉన్నటువంటి నీకు జీవితంలో దేవుడు కార్యాలు చేయబోతున్నారు. ആത്മീയ അനുഭവങ്ങൾ ഉണ്ടെന്ന് പറയുമ്പോൾ തന്നെ ఆత్మీయమైనటువంటి అనుభవాలు
ఉన్నాయి అని చెప్తూ ఉండగానే ആത്മാവിന്റെ പ്രവൃത്തി പൂർണ്ണമായി പ്രാപിക്കാൻ കഴിഞ്ഞിട്ടില്ല. ఆత్మకార్యములను పూర్తిగా అనుభవించలేకపోతున్నారు. ദൈവം ഈ ദിവസങ്ങളിൽ തന്നെ എഴുന്നേൽപ്പിക്കുവാൻ പോകുകയാണ്. దేవుడికి దినాలని జ్ఞానెత్తిపోతున్నారు. എന്നാൽ ദൈവസന്നിധി പൂർണ്ണമായി സമർപ്പിച്ചിരുന്നാൽ అయితే నువ్వు దేవునికి సంఘములను పూర్తిగా దేవునికి హస్తాలు ചില సమర్పించాలి. നഷ്ടങ്ങളും ചില കഷ്ടങ്ങളും തന്നെ ജീവിതത്തിലുണ്ട്. నీకు కొన్ని నష్టాన్ని జీవితంలో ఉన్నాయి. അതിനെ പരിഹാരം ദൈവം വരുത്താൻ പോകുകയാണ്. దేవుడు వాటిని పరిహరించబోతున్నారు. ദൈവസന്നിധി യഥാസ്ഥാനപ്പെടേണ്ടത് ആവശ്യമാണ്. దేవుని యొక్క సంఘములో నువ్వు నీకు പ്രാർത്ഥനാ ജീവിതത്തിലേക്ക് മടങ്ങി വരുവാൻ ഓർമ്മിച്ചുകൊള്ളുക. నీకు ప్రార్థన జీవితం మళ్ళీ తిరిగి పడుకోవాలి. ഹല്ലേലൂയ, ഹല്ലേലൂയ. കരങ്ങളെ അടിച്ച് ഒരു അത്ഭുതം ആരാധിക്കുക. എല്ലാവരും കരങ്ങളെ അടിച്ചാൽ అందరూ కూడా మరి దేవునికి సన్నిధానంలో చప్పట్లు కొడుతూ దేవునికి ഹല്ലേലൂയ. സന്ധികളെ അടിച്ച് കരങ്ങളെ അടിച്ച് ആരാധിക്കുക. కళ్ళు మూసుకుని దేవునికి సన్నిధానంలో ఆరాధన చేద్దాం. కళ్ళు మూసుకుని చప్పట్లు కొడుతూ എല്ലാവരും കരങ്ങളെ അടിക്കുക. ഓ ഹല്ലേലൂയ. യേശുവിന്റെ നാമത്തിൽ, യേശുവിന്റെ നാമത്തിൽ ഇവരുടെ വനങ്ങളുടെ വേദന In the name of Jesus, യേശുവിന്റെ നാമത്തിൽ ദൈവസഭയ്ക്കെതിരായി അവരെ വ്യാപരിക്കുന്ന ദേശാധിപതി കോവികൾ ഇന്ന് പകല് ഈ സ്ഥലത്ത് സ്നേഹവാദത്തിന്റെ രാഷ്ട്രങ്ങളായി രാഷ്ട്രങ്ങളായി ഒരുമിച്ച് ആത്മാവിൽ പ്രാർത്ഥിച്ച അവരെ കൽപ്പിക്കുകയ ഈ ശാഖയെ ഈ ദേശത്തിന്റെ കൊച്ചു സഹോദരിമാർക്ക് നല്ല ആത്മാവിൽ നിറഞ്ഞ് നൃത്തം ചെയ്യണം. ఇంకా ఆత్మలో మనం ఆనందిస్తూ నాట్యం చేయాలి. നമ്മുടെ വിഷയത്തിലേക്ക് മടങ്ങി വരാം. మన విషయంలోనికి తిరిగి వద్దాం. ദാവീദിനെ ദൈവം അഭിഷേകം ചെയ്തു. దావీదును దేవుడు అభిషేకించాడు. ചില ദിവസങ്ങൾ കഴിഞ്ഞപ്പോൾ కొన్ని దినాలు గడిచినప్పుడు ഒരു യുദ്ധം ഉണ്ടാകുകയാണ് ఇశ్రాయేలు നേരെ. ఇశ్రాయేలుకు ఎదురు యుద్ధం అనేది వచ్చింది. അത് സാധാരണ യുദ്ധമല്ല. అది సాధారణమైన యుద్ధం కాదు. ഫിലിസ്തീർ വന്നിരിക്കുന്നത് ഒരാളെ കൊണ്ടാണ് വന്നിരിക്കുന്നത്. ఇప్పుడు ఫిలిస్తీయులు ఒక గొప్ప సైన్యము ఇశ్రాయేలుకి ఎదురుగా వస్తుంది. നേരത്തെ കൂട്ടമായിട്ട് വന്നു നോക്കി. ఇంతకు ముందు ఒక గుంపుగా వారు వచ్చారు. എന്നാൽ ഇസ്രായേലിനെ ജയിക്കാൻ പറ്റിയില്ല. అయితే ఇశ్రాయేలు మాట జయించారు. ഗോലിയാത്തിനെ കൊണ്ട് വന്നിരിക്കുക. ఇప్పుడు గొలియాతును కూడా తమతో తీసుకుని వచ్చారు. ഹല്ലേലൂയ, ഹല്ലേലൂയ. ഗോലിയാത്തിനെ രണ്ട് പടകളും രണ്ട് ജനവും സൈന്യവും നേർക്കുമേലെ നിലക്കുമ്പോൾ ఆ యొక్క గొలియాతు అదే విధంగా అయితే సైన్యము వీరికి ఎదురుగా నిలబడలేదు. ഈ ഗോലിയാത്ത് ആ നിലകളിൽ നിന്ന് പുറത്തേക്ക് വരും. ఆ యొక్క గొలియాతు అక్కడి నుండి బయటకు వస్తూ ఉన్నారు. ഗോലിയാത്തിനെ കണ്ട ഉടനെ ఆ యొక్క జనాంగం ఎప్పుడైతే గొలియాతును చూశారో ഇസ്രായേലിനെ പേടിച്ചേരുകയാണ്. ఇశ్రాయేలీలు అందరూ కూడా భయపడి పరిగెడుతూ ఉన్నారు. ഹല്ലേലൂയ. എല്ലാവരും ഈ ഗോലിയാത്തിനെ കണ്ട് പേടിച്ചേരുകയാണ്. అందరూ కూడా ఇంకా గొలియాతును చూసి పరిగెడుతూ ఉన్నారు. എന്നാൽ ആ സമയത്താണ് ദാവീദ് ആ ഭാവത്തേക്ക് കടന്നു വരുന്നത്. ఆ సమయంలో దావీదు అక్కడికి వెళ్ళడం జరిగింది. അവിടെ വായിക്കുമ്പോൾ നമുക്ക് മനസ്സിലാക്കാൻ പറ്റുന്നത് వెళ్ళినప్పుడు మనకు అర్థమవుతుంది. ആ ഇശ്രായേലിന്റെ മകനായിരിക്കുന്ന ദാവീദിനെ വിളിച്ചത് అయితే యెష్షయి తన యొక్క కుమారుడైనటువంటి దావీదును పిలిచి ആ മകനെ അവരെ യുദ്ധത്തിന് പോയത് ചില ദിവസങ്ങളായി അതുകൊണ്ട് അവർ വിശന്ന് വല്ലാതിരിക്കുകയായിരിക്കും. అనేక సహోదరులు యుద్ధానికి వెళ్ళి చాలా దినాలైన వారు ఆకలితో ఉండవచ్చు. അതുകൊണ്ട് നീ എന്ത് ചെയ്യും? కాబట్టి నువ్వు చేయాలి. അവിടെ 17 വായിക്കാം. ఆ 17వ వచనంలో మనం చూసినట్లయితే 17వ అధ్యాయం 17వ వచనంలో యెష్షయి తన కుమారుడైన దావీదును పిలిచి ఈ సహోదరుల కొరకు వేయించిన ఈ గోధుమల్లో ఒక తూమెడును ఈ 10 రొట్టెలను తీసుకుని దండులోనున్న నీ సహోదరుని యొద్దకు త్వరగా పొమ్ము.
మరియు ఈ 10 చిన్నుగొర్రెలను తీసుకెళ్ళిపోయి వారి సహస్రాధిపతికి ఈ సహోదరులు క్షేమంగా ఉన్నారో లేదో సంగతి తెలుసుకుని వారి యొద్ద నుండి ఆనవాళ్ళ ఒకటి తీసుకుందామని చెప్పి పంపివేశాను. వారు అక్కడ చూసినట్లయితే వారందరూ కూడా ఒక లోయలో ఉన్నారు. అది 21వ వచనంలో చూసినట్లయితే సైన్యములకు ఎదురై ఇశ్రాయేలీయులు ఫిలిష్తీయులు యుద్ధ సన్నద్ధులై బయలుదేరుచుండి దావీదు తాను తెచ్చిన వస్తువుల సామాగ్రిని కనిపెట్టి వారి వశము చేసి పరిగెత్తిపోయి సైన్యంలో చొచ్చి కుశల ప్రశ్నలు తన సహోదరులు అడిగను. అతడు వారితో మాట్లాడుచుండగా గాదు ఫిలిష్తీయులైన గొల్యాతు అను శూరుడు ఫిలిష్తీయుల సైన్యముల నుండి వచ్చి పై చెప్పిన మాటలు చెప్పిన పలుకగా దావీదు వినెను. ఇశ్రాయేలీయులందరూ ఆ మనిషిని చూచి మిక్కిలి భయపడి వారి ఎదుటి నుండి పారిపోగా ఇశ్రాయేలీయులో ఒకడు వచ్చున్న మనిషిని చూచి ఇశ్రాయేలును తిరస్కరించుటకి వాడు బయలుదేరుచున్నాడు. వాడిని చంపిన వానికి రాజు ഇസ്രായേൽ ഇങ്ങനെ പേര് ചോദിക്കുന്നത് ദാവീദ് ആ ഫിലിസ്തീനെ കണ്ടിട്ട് ഭയം ഓടിയില്ല. ఇక్కడ చూసినట్లయితే ఇంచుమించుగా 40 దినాల నుండి ఇశ్రాయేలు జనాంగం అయితే ఫిలిష్తీయులకు భయపడి దాక్కుని ఉంటూ ఉండగా అయితే ఫిలిష్తీయులు అయితే దేవుని యొక్క జనాంగం దూషిస్తూ మాట్లాడుతూ ఉన్నారు. എന്നാൽ ദാവീദ് ഓടിയില്ല. എന്താ കാരണം? వారందరూ భయపడి పారిపోతున్నప్పటికీ దావీదు మాత్రం భయపడలేదు. దానికి గల కారణం ఏంటి? ദാവീദ് ഓടാത്ത കാര്യം എന്താ? దావీదు పరిగెత్తుకొని పారిపోకుండా ఉండడానికి గల కారణం ఏంటి? അവന്റെ മേൽ അഭിഷേകം ഉണ്ടായിരുന്നു. అతని మీద దేవునికి అభిషేకం. അവന്റെ മേൽ അഭിഷേകം ഉണ്ടായിരുന്നു. అతని మీద అభిషేకం. അവന്റെ മേൽ അഭിഷേകം ഉണ്ടായിരുന്നു. అతని మీద అభిషేకం. നിന്റെ മേൽ അഭിഷേകം ഉണ്ടാക്കി. నీ మీద అభిషేకం. നിന്റെ മേൽ ദൈവശക്തി ഉണ്ടാക്കി. నీ మీద దేవునికి శక్తి. നീ ഓടിപ്പോകത്തില്ല. నీవు పారిపోవు. അവൻ പിശാച് നിന്നെ കണ്ട് ഓടിപ്പോകും. సాతాను నిన్ను చూసి పరిగెత్తు. ഹല്ലേലൂയ. ആ ദാവീദ് ചോദിക്കുകയാണ്, దావీదు అడుగుతూ ഈ പരിചയെ കൊണ്ട് ఈ మనిషిని చంపి ആ ഇസ്രായേലിൽ നിന്ന് നിന്ന നീക്കിക്കഴിഞ്ഞാൽ രാജാവ് കൊടുക്കുന്നത് കേൾക്കുകയാണ്. అయితే ఇశ్రాయేలీయుల నిందలు మరి తీసివేసేటటువంటి ఒక వ్యక్తి ఉన్నాడు చెబుతున్నారు. ഈ കാര്യം അവന്റെ സഹോദരന്മാർ അറിഞ്ഞപ്പോൾ ఈ విషయము తనకు సహోదరులు നീ എന്തിനാ ഇവിടെ വന്നേ? దావీదుని అంటూ ఉన్నాను, നീ പറ കാണാനല്ലേ വന്നത്? నువ్వు మమ్మ చూడాలి వచ్చి നിന്റെ അഹങ്കാരവും നീളവുമാണല്ലേ? నీకు ధరలు గొర్రెలు നീ ആരെ എവിടെ വെച്ചേച്ച് വന്നു? నువ్వు గొర్రెలు వదిలేసి అవడానికి నీకు అంత ధైర్యం? അവനെ കുറിച്ച് കുറ്റം പറയുകയാണ്. అతని మీద నిందలు వేస్తూ ఉన్న సహోదరులు. അതിന് ദാവീദ് പറയുകയാണ്, దావీదు చెప్తున్నా ഞാനൊരു വാക്കല്ലേ പറഞ്ഞു. నేను ఒక మాటే కదా అన్నాను. എന്നാൽ ദാവീദ് പറഞ്ഞ വാക്കല്ലേ രാജാവിന്റെ കാതിലെത്തി. అయితే దావీదు అన్నటువంటి మాట రాజుకి చెవులపడ్డాయి. അവൻ രാജാവ് ദാവീദിനെ വിളിച്ചു വരുത്തി, రాజు దావీదును పిలిపించి നീ ഒരു ബാലനാണ്. నువ్వు ఒక బాలుడు. അവന്റെ ബാല്യം മുതൽ യോദ്ധാവാണ്. అతను చూసినట్లయితే గొల్యాతు చిన్న వయసు నుండి గొప్ప యోధుడు. ശൗലിന്റെ മേൽ ഇപ്പോൾ എന്തില്ല? సౌలు మీద ఏం లేదు, അഭിഷേകമില്ല. అభిషేకం లేదు. അഭിഷേകമില്ലാത്തവരെല്ലാം പിശാചിനെ വലുതായിട്ട് കാണും. అభిషేకము లేని వాడు సాతానును గొప్పవాడిగా చూస్తారు. അതൊരു മർമ്മമാണ്, മനസ്സിലായിക്കോളും. అది ఒక మర్మం, మీరు అర్థం చేస్తారు. സഹോദരന്മാർക്കൊക്കെ നല്ല ഉറക്കം വരുക. കാരണം ഇവരെ സ്വപ്നം പറയുന്നത് ഉള്ളം കൊണ്ട് ഉറക്കം പറയുന്നില്ല. మీరు చాలా మందికి నిద్ర వస్తా ఉన్నది. ఎందుకంటే మీరు హృదయపూర్వకంగా దేవుని ഈ സഹോദരിക്കാണെങ്കിൽ വീട്ടിൽ ഉറക്കമില്ല. ఇక్కడ ఉన్నట్టు నీకు సహోదరికి అయితే ఇంటి దగ్గర నిద్ర లేదు. ഭയങ്കര പ്രശ്നത്തിലിരിക്കുക. చాలా కొన్ని సమస్యలు. ദൈവസഭയിൽ യഥാസ്ഥാനപ്പെട്ടാൽ, అయితే దేవుని సన్నిధానం మీరు సంపాదించుకుంటే, ദൈവസഭയിൽ ഏൽപ്പിച്ചു കൊടുത്താൽ, దేవుని హస్తాలకు మీరు సమర్పించుకుంటే ദൈവം തന്റെ വീട്ടിൽ വലിയ പ്രവർത്തികൾ ചെയ്യും. దేవుడు మీకు కుటుంబంలో ఒక గొప్ప కార్యం చేయబోతారు. കഴിഞ്ഞ 7 വർഷത്തിൽ ഇപ്പം പരിശോധിച്ചാൽ గత 7 సంవత్సరాల నుండి మీకు జీవితాన్ని పరిశోధన చేస్తారు. 3 പ്രാവശ്യം മരണപ്പെട്ടു പോകേണ്ട ആളായിരുന്നു. 3 പ്രാവശ്യം. 3 కంటే ఎక్కువ సార్లు మీకు ప్రాణాపాయం అనేది సంభవించింది. ദൈവസഭയില് എന്തിനു ഞാൻ ജീവിക്കുന്നത് ചിന്തിച്ചിട്ട് మీరు చాలా సార్లు అసలు నేను ఎందుకు ఈ విధంగా జీవిస్తూ ఉన్నాను మీరు అనుకునేటువంటి సందర్భాలు ఉన్నాయి. సూసైడ్ ചെയ്യാൻ വരെ തീരുമാനിച്ച സമയമുണ്ടായി. చాలా సార్లు చనిపోయిన వారంటే మీరు చాలా సార్లు మీకు జీవితం విసుగు చెందినటువంటి పరిస్థితి. മതി കർത്താവേ, മതി, എനിക്ക് ഇനി ജീവിക്കേണ്ടത് തീരുമാനിച്ച സമയമുണ്ടായി. చాలు ఎందుకు వచ్చింది నాకు జీవితం అనుకున్నటువంటి పరిస్థితి. എന്നാൽ ദൈവം ചില മാറ്റങ്ങൾ വരുത്തിയിരിക്കും. అయితే దేవుడు కొన్ని మార్పులు మీకు జీవితంలో ప్రారంభించారు. അതനുസരിച്ചുള്ള ഒരു നന്ദി പറയുന്നവരെ കഴിഞ്ഞിട്ടില്ല. మీరు దానికి తగినట్టుగా మీరు కృతజ్ఞత కలిగి దేవుని స్తుతించారు. ദൈവത്തിന് യഥാസ്ഥാനപ്പെട്ടാൽ, మీరు దేవుని యొక్క సన్నిధానం సమర్పించినట్టు ദൈവത്തെ അടുത്തുകൊണ്ടാൽ దేవునికి ఇంకా సన్నిహితంగా మీరు జీవించారు. ദൈവം വലിയ പ്രവർത്തികൾ ചെയ്യും. దేవుడు గొప్ప కార్యాన్ని మీ జీవితంలో చేస్తారు. നീക്കുപോക്കില്ലാത്ത വിഷയത്തിന്റെ കർത്താവ് നീക്കുപോക്ക് വരുന്നു. ఒక ఇరుకు లేకపోతే ఇక సమస్యకు పరిష్కారం లేదని మీరు దేనితో చెప్పి విచారిస్తున్నారు. అయితే విషయాన్ని దేవుడు పరిష్కరించబోతున్నారు. ഇന്നും ചില പ്രശ്നങ്ങളുടെ നടുവിലാണ്.
ప్రస్తుతం మీరు కొన్ని సమస్యల మధ్యలో మీరు ఉన్నారు. ദൈവം അതിന് മാറ്റം വരുത്താൻ പോവുകയാണ്. అయితే దేవుడు దాని విషయంలో దేవుడు కార్యం చేయబోతున్నారు. അതുകൊണ്ട് ഇങ്ങനെ ഇരുന്നാൽ പറ്റില്ല. కాబట్టి మీరు ఎలా ఉంటే సరిపోదు. പ്രാർത്ഥനയിൽ ഉച്ചരിക്കണം. మీరు ప్రార్థన ఇంకా ఎక్కువగా വചനവുമായിട്ട് ബന്ധപ്പെടണം. ఎక్కువగా బైబిల్ చదవాలి. ദൈവത്തോട് അടുത്ത് വരണം. దేవునికి ఇంకా దగ్గరగా ఉండాలి. പറയുകയാണ്, దేవుడు చెప్తూ ఉన్నాడు, എന്നോട് അടുത്ത് വന്നാൽ నీవు నా దగ్గరకు వస్తావు, ഞാൻ നിന്നോട് അടുത്ത് വരും. నేను నీ దగ్గరకు వస్తాను. നീ എന്റെ വചനം കൈക്കൊണ്ടാൽ నీవు నా యొక్క వాక్యం అనుసరిస్తే എന്റെ വചനം കൊണ്ട് വിടുവിക്കും. నా యొక్క వాక్యం ద్వారా నేను నీకు విడుదల కలగాలి. ഹല്ലേലൂയ, ഹല്ലേലൂയ. പല ചിന്തകളാണ് ఇక్కడ ఉన్నప్పటికీ చాలా చింతలు వాళ్ళకి ఆలోచన వస్తూ ఉన్నాయి. ഇവിടെ ഇരിക്കുന്നതേ ഉള്ളൂ, ఇక్కడ కూర్చున్నారనే ఉన్నది. അവർ ഇങ്ങനെ പല ഭാഗം കാര്യങ്ങൾ ചിന്തിച്ചുകൊണ്ടിരിക്കുക. కానీ అనేకమైన ఆలోచనలు మీకు హృదయానికి వస్తూ ఉన్నాయి. ഹല്ലേലൂയ, ഹല്ലേലൂയ. വളരെ ശ്രദ്ധിച്ചിരിക്കണം. ഞാൻ ചില കാര്യങ്ങൾ ദൈവാത്മാവിൽ വെളിപ്പെടുത്തുവാൻ പോകുകയാണ്. మీరు చాలా శ్రద్ధగా కూర్చోవాలి. దేవుడు చెప్పినటువంటి కొన్ని విషయాలను చెప్పబోతున్నాను. ദാവീദിനോട് പറയും, നീ എന്തിനാ ഇവിടെ വന്നേ? దావీదును ఆయన సహోదరుని అడుగుతున్నారు, నువ్వు ఎందుకు వచ్చావు ఇక్కడికి? ഹല്ലേലൂയ, ഹല്ലേലൂയ. ദൈവ ദാവീദ് പറയുകയാണ്, ശൗൽ ദാവീദിനോട് പറയുക, సౌలు దావీదు అంటూ ఉన్నాడు, നീ ബാലനാണ്, నువ్వు బాలుడివి, നീ അതുകൊണ്ട് ഒരു കാര്യം ചെയ്യും. కాబట్టి నువ్వు పని చేయి. അവൻ ബാല്യം മുതൽ യോദ്ധാവാണ്. గొలియాతు చూస్తే చిన్నప్పటి నుండి యోధుడు, പലരും തടുക്കും. కాబట్టి అతను ఆటంకపరుస్తూ ఉన్నాడు. പലരും തടുക്കും, തടസ്സം ചെയ്യും. అనేక మంది ఆపుతూ ఉన్నారు. ഇവിടെ നല്ല ആരാധന, ഇവിടെ ഒരുപാട് ആൾക്കാരുണ്ട്. చాలా మంది ఇక్కడికి వచ్చేటప్పుడు మిమ్మల్ని కూడా ఆ విధంగా ఆటంకపరుస్తాయి. దిక్కున చాలా మంచి ఆరాధన జరుగుతూ ఉన్నది, చాలా మంది వస్తూ ఉన్నారు. അവിടെ കുറച്ച് ആൾക്കാരല്ലേ ഉള്ളൂ. ఇప్పుడు నువ్వు వెళ్తున్నటువంటి దగ్గర చాలా కొద్ది మంది ఉన్నారు. ഇവിടെയാണെങ്കിൽ ഒരുപാട് ആൾക്കാർ നിന്ന് ഇങ്ങോട്ട് പോരെന്നാ പറയുന്നത്. కాబట్టి ఇక్కడ గ్రంథం చాలా తిరగవచ్చు. ഹല്ലേലൂയ. അങ്ങനെയെല്ലാം നിങ്ങൾ തിരിക്കാൻ പോകും, പിന്തിരിക്കാൻ നോക്കും. ఆ విధంగా మిమ్మల్ని వెనకలాడడానికి ప్రయత్నిస్తారు. ഇന്നിരിക്കുന്ന ഒന്ന് രണ്ട് ആന്റിമാരെ അങ്ങനെ പ്രാർത്ഥനയ്ക്ക് വിളിച്ചിട്ടുണ്ട്. ఇక్కడ ఉన్నటువంటి కొంతమంది సహోదరులు ఆడడానికి ఇతరులు పిలిచినటువంటి పరిస్థితులు ఉన్నాయి. ഹല്ലേലൂയ, ഹല്ലേലൂയ. അത് ദൈവം ഇവിടെ ചെയ്യാൻ പോകുന്ന അത്ഭുതങ്ങൾ വലുതാണ്. కానీ దేవుడు ఈ సంఘంలో చేయబోయే అద్భుతాలను చాలా గొప్పది. ചില ആഴ്ചകൾ കഴിയുമ്പോൾ కొన్ని వారాలు గతించినవి മാറ്റാൻ പോകുക. ఇక్కడ ఉన్నటువంటి పరిస్థితి దేవుడు ചില ആഴ്ചകൾ മാത്രം മാറിയാൽ മതി. కొన్ని వారాలు గడిచిన తర్వాత ദൈവം വലിയ പ്രവർത്തിക്കാൻ പോകുകയാണ്. దేవుడు కొన్ని గొప్ప కార్యాలు చేయబోతున్నాడు. ഹല്ലേലൂയ. ഇതിന്റെ അടിസ്ഥാനം ഇത്രത്തോളം മുതൽ പോരാട്ടമാണ്. ఇక్కడ పునాది వేసిన మొదలుకొని అనేకమైన పోరాటాలు. എന്നാൽ ദൈവം ആ പോരാടിയവരെല്ലാം ഇതിനകത്ത് മുട്ടുമുട്ടിക്കാൻ പോകുകയാണ്. కానీ ఎవరైతే ఆ విధంగా పోరాటము కలిగించినారో వారందరూ కూడా త్వరలో మోపించబోతున్నారు. ഒരു കഥയെ പറയാമോ? ఆలోచిద్దామా? ശക്തിയോടെ ഹല്ലേലൂയ, ഹല്ലേലൂയ. ദൈവത്തിന്റെ പ്രവൃത്തി വെളിപ്പെടുവാൻ പോകുകയാണ്. దేవునికి కార్యములు జరగబోతా ఉన్నాయి. ഒന്നേ ദാവീദ് സൗലിന് മനസ്സിലായി, ఇక్కడ చూసినట్లయితే అయితే సౌలుకు అర్థమైంది, ഈ ദാവീദിനെ പിന്തിരിപ്പിക്കാൻ പറ്റത്തില്ല. ఈ దావీదుని అంత మాత్రం కూడా తను അഭിഷേകം എന്റെ മേൽ ഉണ്ടായിരുന്നു, అభిషేకం నీ మీద ఉంది, നിന്നെ പിന്തിരിപ്പിക്കാൻ പറ്റത്തില്ല. నేను ఎవరు కూడా వెనక్కి ఆగలేదు. ഹല്ലേലൂയ. ഒന്നേ ദാവീദിനെ എന്ത് ചെയ്യാനറിയാമോ? వెంటనే దావీదు ఏం చేశాడు? ആ ശൗലിന്റെ പടയെങ്കിൽ ദാവീദിനെ അയച്ചു കൊടുത്തു. సౌలు యొక్క ఆ యొక్క యుద్ధ వస్త్రాన్ని దావీదుకు తొలగించాడు. ആമേ അവന്റെ അരയിൽ ഒരു വാള് തിരികെ വെച്ചു. అతని దగ్గర ఒక కత్తిని పెట్టాడు. దావీదు അവന്റെ തലയിൽ ഒരു താമ്ര ശിരസ്ത്രം വെച്ചു. ఆ యొక్క శిరస్సు మీద శిరస్త్రాన్ని పెట్టాడు. ദാവീദ് ഇങ്ങനെ നടക്കാൻ നോക്കി, దావీదు నడవడానికి ప్రయత్నించాడు, പക്ഷെ അവന് നടന്ന് ശീലമില്ല. కానీ అతను నడవలేకపోతున్నాడు. ദാവീദ് അവൻ ധരിച്ച് ശീലമില്ല. ఎందుకంటే దాన్ని ధరించేటటువంటి ఆ యొక్క ఆ విధంగా అప్పుడు ఇంతకు ముందు ఎప్పుడు కూడా ధరించలేదు. ദാവീദ് ഉടനെ അത് ഊരി അവന്റെ കയ്യിൽ തന്നെ കൊടുത്തു. వెంటనే దావీదు దాన్ని విప్పేసి మన సౌలు చేతికి ఇచ్చేశాడు. അതുകൊണ്ട് കൊച്ചുസഹോദരിമാരോട് എനിക്ക് പറയാനുള്ളത്, కాబట్టి చిన్నపిల్లలతో నేను చెప్పాలి, ഈ ദൈവവചനം അല്ലാത്ത ദൈവവചന അല്ലാത്ത വഴി കൂടെ പോകരുത്. దేవుని యొక్క మార్గములకు విరుద్ధమైన మార్గాలు మీరు నడవకూడదు. മാതാപിതാക്കൾ ഇവരുടെ ഫോണിൽ ഒന്ന് എടുത്ത് പരിശോധിക്കുന്നത് നല്ലതാണ്. వీరి యొక్క ఫోన్లు అప్పుడప్పుడు తల్లిదండ్రులు పరిశోధించడం మంచిది. ഹല്ലേലൂയ. ഇവരുടെ ഫോണിലൊക്കെ ചില കുഴപ്പങ്ങളുണ്ട്. వీరి ఫోన్ లో కొన్ని ఆటంకమైనటువంటి కొన్ని ప్రతికూలమైనటువంటి కార్యాలు ఉన్నాయి. നിങ്ങളുടെ ഫോണിൽ ചില കുഴപ്പങ്ങളുണ്ട്, ദൈവാത്മാവ് വെളിപ്പെടുത്തുന്നുണ്ട്. ఈ ఫోన్ల ద్వారా మీరు చేస్తున్నటువంటి కొన్ని తప్పులు ఉన్నాయి, దేవుడు వాళ్ళని బయటపరుస్తాడు. ഹല്ലേലൂയ, ഹല്ലേലൂയ. ദാവീദിനെ ധരിപ്പിച്ചത് അവന് നടന്ന് ശീലമില്ലാത്തതുകൊണ്ട് దావీదు వేసుకున్నటువంటి వస్త్రము ఇంతకు ముందు వాటిని ధరించలేదు కాబట్టి ദാവീദ് അത് ഊരി വെച്ചു. దావీదు దాన్ని విడిచిపెట్టాడు. അങ്ങനെ എന്തെങ്കിലും ഉണ്ടെങ്കിൽ അതെല്ലാം വിട്ടേക്കണം.
కాబట్టి మీ జీవితంలో ఏవైనా దేవుళ్ళ వాటిని చేసేందుకు ദൈവഹിതമില്ലാത്ത എന്തെങ്കിലും കാര്യം ഉണ്ടെങ്കിൽ അത് വെച്ചുകളയാം. దేవుని యొక్క చిత్తము కానిది ఏదైనా మీ జీవితంలో అంటే దాన్ని మీరు విడిచిపెట్టాలి. എന്നാലേ ദൈവത്തിന് നിന്നെ കൊണ്ട് ചില കാര്യങ്ങൾ ചെയ്യിക്കാൻ പറ്റുള്ളൂ. అప్పుడే దేవుడు మీ ద్వారా కొన్ని కార్యాలు చేయాలి. ഹല്ലേലൂയ, ഹല്ലേലൂയ. വളരെ ശ്രദ്ധിച്ചിരിക്കാമേ. ദാവീദ് അവനെ ഊരി വെച്ചിട്ട് దావీదు ఆ యొక్క వస్త్రాన్ని తీసి ശൗൽ ഈ കാര്യം പറഞ്ഞപ്പോൾ ശൗലിനോട് ദാവീദ് കാര്യമുണ്ട്. సౌలుతో దావీదు చెప్పినప్పుడు ഞാൻ എന്റെ അപ്പന്റെ ആളുകളുമായി വനാന്തരത്തിലായിരുന്നപ്പോൾ నేను నా యొక్క తండ్రి యొక్క గొర్రెలను మేస్తూ అరణ్యంలో ఉన్నప్పుడు ഒരു സിംഹം വന്ന എന്റെ ആട്ടിൻകുട്ടിയെ ഒന്നിനെ പിടിച്ചുകൊണ്ടുപോയി. ఒక సింహము వచ్చి నా యొక్క గొర్రెలను చేర్చుకుని ഞാൻ അവന്റെ പിന്നാലെ ചെന്ന് నేను ఆ యొక్క సింహము వెంట వెళ్ళి ആട്ടിൻകുട്ടിയെ അവന്റെ വായിൽ നിന്ന് രക്ഷിച്ചു. ఆ యొక్క సింహం యొక్క నోట నుండి ఒక గొర్రెను నేను విడిపించుకుని ఉన్నాను. ആ സിംഹം എന്റെ നേരെ വന്നു. ఆ సింహము నా మీదకి వచ్చింది. ഞാൻ അതിനെ താടിക്ക് പിടിച്ച് നിലത്ത് അടിച്ചുകൊണ്ടും എന്ന് പറഞ്ഞു. నేను దాని యొక్క దవడను పట్టుకుని నేలకేసుకుంటానని చెప్పాను. ഹല്ലേലൂയ. ദാവീദിന്റെ നേരെ വന്ന സിംഹത്തെ ദാവീദ് താടിക്ക് പിടിച്ചാൽ അതിനെ നിലത്തടിച്ചുകൊള്ളുവാനുള്ള പ്രാപ്തി അവൻ എവിടുന്ന് വന്നു. ఆ యొక్క దావీదు ఎత్తుకు వచ్చినటువంటి సింహాన్ని ఆ యొక్క నోటిని పట్టుకుని నేలకేసుకునేటువంటి శక్తి దావీదుకి ఎక్కడి నుండి వచ్చింది? അത് ദൈവത്തിന്റെ അഭിഷേകത്താലാണ്. దేవుని యొక్క అభిషేకము ద్వారా. അലർന്ന സിംഹം നമുക്ക് പറഞ്ഞു. మొదటిది గర్జించే సింహము, രണ്ട് വഴിമാറാത്ത സിംഹം പറഞ്ഞു. రెండు వెనుతిరిగినటువంటి సింహము, ശിക്ഷയുടെ വന്ന ബാലസിംഹത്തെ കുറിച്ച് പറഞ്ഞു. మూడవది కొదమ సింహం కూడా చెప్పారు. ഇവിടെ ദാവീദിന്റെ നേരെയുള്ള സിംഹം ആട്ടിൻകുട്ടിയെ പിടിക്കുന്ന സിംഹമായിരുന്നു. ఇక్కడ చూసినట్లయితే దావీదు మీదకి వచ్చినటువంటి సింహము గొర్రెలను పట్టుకోవడానికి వచ్చినటువంటి അതുപോലെ ദൈവദാസിയെ പിടിക്കപ്പെട്ട ആടുകളെ പിടിക്കപ്പെട്ട ജീവിതങ്ങളെ വിടുവിക്കുവാൻ ദൈവം നിങ്ങളെ വ്യത്യസ്തമായ അഭിഷേകത്തിൽ നിലനിർത്താൻ നിറയ്ക്കാൻ പോകുകയാണ്. ഹല്ലേലൂയ. മനസ്സിലായോ? അവൻ പിശാചിനാൽ പിടിക്കപ്പെട്ട് കിടക്കുന്ന ആരാരും പിടിപ്പിക്കുവാൻ കഴിയാതെ പത്തു കിടക്കുന്ന അനേക കുടുംബങ്ങളെ രക്ഷിക്കുവാൻ വേണ്ടി ദൈവം നിങ്ങളെ അഭിഷേകം ചെയ്യുവാൻ പോകുകയാണ്. అదేవిధంగా సాతాను చేత బంధింపబడినటువంటి అనేక మంది కుటుంబాలను విడిపించడానికి దేవుడు మిమ్మల్ని ఏర్పరచుకుని ఉన్నారు. ഹല്ലേലൂയ, ഹല്ലേലൂയ. ഇന്നത്തെ കാലം ആമേൻ അപ്പോസ്തലൻ പറയുകയാണ്, ఈ ఉదయకాల సమయంలో పేరు നിങ്ങൾ ഉണർന്നിരിക്കണം, మీరు మెలకు కలిగి ఉన్నారు, നിങ്ങൾ ദൃഢരായിരിക്കണം. మీరు నిబ్బరమైన బుద్ధి కలిగి ఉన్నారు. അവൻ ആ പിശാച് വളർന്ന സിംഹത്തിനെ പോലെ ఆ యొక్క సాతాను అపవాది ആരെ വിഴുങ്ങേണ്ടു എന്ന് പറഞ്ഞ ఎవరిని మృంగుదమా అని చెప్పి അവൻ തേടി നടക്കുകയാണ്. అతను వెతుకుతూ తిరుగుతూ ఉన్నాడు. ഹല്ലേലൂയ, ഹല്ലേലൂയ. ദൈവം നിങ്ങളെ ചില അത്ഭുതങ്ങൾ ചെയ്യാൻ പോകുകയാണ്. దేవుడు మీ ద్వారా కొన్ని కార్యాలు చేయబోతున్నారు. അസ്തമിച്ചു എന്ന് പറഞ്ഞ అస్తమించిపోయిందని చెప్పి ഇനി എനിക്ക് ജീവിതമില്ലെന്ന് പറഞ്ഞ ఇక నేను ముందుకు వెళ్ళలేనని చెప్పి ഇനി എനിക്ക് മുന്നോട്ട് പോകണ്ട എന്ന് പറഞ്ഞ జీవితం అయిపోయిందని చెప్పి നിരാശപ്പെട്ടിരിക്കുകയാണെങ്കിൽ నిరాశతో ఉన్నప్పటికీ ദൈവം പറയുകയാണ്, దేవుడు చెప్తూ നീ നിരാശപ്പെട്ട് പോകുവാനല്ല ഞാൻ നിന്നെ തിരഞ്ഞെടുത്തത്. నువ్వు నిరాశపడ్డానికి కాదు నేను నిన్ను എനിക്ക് നിന്നിൽ കൂടി ചില പ്രവൃത്തികൾ ചെയ്തെടുക്കുവാനുണ്ട്. నీ ద్వారా కొన్ని కార్యాలు చేయబోతున్నాను. നിനക്ക് വേണ്ടി ഞാൻ ചില വഴികൾ തുറക്കുവാൻ പോകുകയാണ്. నేను కొన్ని మార్గాలు తెరవబోతున్నాను. ഹല്ലേലൂയ. നാം ഈ ദിവസങ്ങളിൽ అయితే ఇక దినాలలో ആ എസ്തേർ എടുത്ത തീരുമാനം പോലെ, ఎస్తేరు ఒక తీర్మానం చేసుకుంది. മൊർദെഖായി എടുത്ത തീരുമാനം പോലെ ఒక తీర్మానం చేసుకుంది. దేవునికి సన్నిధానంలో కొన్ని దినాలను ప్రత్యేకంగా దేవునికి సంఘాలు కూర్చున్నట్లయితే ഞാൻ നിനക്ക് വേണ്ടി പ്രവർത്തിക്കും. నేను నీ కొరకు కొన్ని కార్యాలు చేస్తాను. ഹല്ലേലൂയ, ഹല്ലേലൂയ. ഈ ദിവസങ്ങളിലെ പ്രശ്നങ്ങളെ പരിഹരിക്കുവാൻ ദൈവം ഈ ദിവസങ്ങളിൽ എഴുന്നേൽക്കുവാൻ പോകുകയാണ്. ఈ యొక్క సమస్యలను పరిష్కరించడానికి దేవుడి యొక్క దినాలను లేకపోతున్నారు. ഇവിടെ പത്രോസ് ഉറങ്ങി. ఇక్కడ చూసినట్లయితే పేతురు పడుతున్నాడు. എവിടെയാ പത്രോസ് ഉറങ്ങിയത്? ఎప్పుడు పడుతున్నాడంటే పేతురు പത്രോസിന്റെ സുവിശേഷം 14-ാം അധ്യായം 34-ാം അധ്യായം അതിലെ 14-ാം വാക്യമാണെന്ന് തോന്നുന്നു. വായിക്കാം. ఆ మార్పు సువార్త 14వ అధ్యాయం చూసినట్లయితే మనం ఈ విషయం చూడవచ్చు. ഹല്ലേലൂയ, ഹല്ലേലൂയ. സ്തോത്രം. മർക്കോസിന്റെ സുവിശേഷം 14-ാം അധ്യായം അതിന്റെ ഹല്ലേലൂയ, സ്തോത്രം, സ്തോത്രം, സ്തോത്രം. മർക്കോസ് 14-ന്റെ 32. അപ്പഴാ 32. 14-ന്റെ 32 വായിച്ചു. 32వ వచనం నుండి మనం చదివినట్లయితే 14వ అధ్యాయము. వారు గెత్సేమనీ అనబడిన చోటునకు వచ్చినప్పుడు അവർ ഗെത്സെമനെ എന്ന തോട്ടത്തിലെത്തിയാണ്. ఆయన నేను ప్రార్థన చేసి
యేసు వచ్చే వరకు మీరు ఇక్కడ కూర్చుంటారని తన శిష్యులతో చెప్పి పేతురును యాకోబుని యోహానును వెంట పెట్టుకుని పోయి మిగుల విభ్రాంతి నందుకు చింతాక్రాంతి അവിടെ ഒരു പ്രാർത്ഥന നമുക്ക് കാണുവാൻ అక్కడ ఒక ప్రార్థన మనం చూస్తాం. യേശു ക്രിസ്തു തന്റെ ശിഷ്യന്മാരുമായിട്ട് അങ്ങോട്ട് പോവുകയാണ്. యేసు ప్రభువు తన యొక్క శిష్యులతో ഗെത്സമനയിൽ എത്തിയപ്പോൾ అయితే గెత్సేమనేకి వెళ్ళినప్పుడు ശിഷ്യന്മാരോട് യേശു പറഞ്ഞു, అయితే శిష్యులతో యేసు ప్రభువు చెప్పారు, നിങ്ങൾ ഇവിടെ ഇരിക്കുക. మీరు ఇక్కడ ఉండండి, നിങ്ങൾ എങ്ങനെ ഇരിക്കാൻ പറഞ്ഞു? നിങ്ങൾ ഇവിടെ ഇരിക്കാൻ പറഞ്ഞു. మీరు ఇక్కడ కూర్చోండి చెప్పారు. ഞാൻ പ്രാർത്ഥിച്ചിട്ട് മടങ്ങി വരട്ടെ എന്ന് പറഞ്ഞു. నేను ప్రార్థన చేసి తిరిగి వస్తాను చెప్పారు. അവിടെ ഗെത്സമനയിൽ ശിഷ്യന്മാരോട് ഞാൻ പ്രാർത്ഥിച്ചു തീരുവോളം നിങ്ങൾ ഇവിടെ ഇരിപ്പീൻ എന്ന് പറഞ്ഞു. నేను ప్రార్థన చేసి వచ్చే వరకు మీరు ఇక్కడ కూర్చుందని తన శిష్యులతో చెప్పాడు. പിന്നെ അവൻ പത്രോസിനെയും യാക്കോബിനെയും യോഹന്നാനെയും കൂട്ടിക്കൊണ്ട് പ്രവഹിക്കുവാനും യാഗലപ്പെടുവാനും തുടങ്ങി. പേతురుని యాకోబుని యోహానును వెంట పెట్టుకుని పోయి 3 പേരെ അതിൽ നിന്ന് വിളിച്ചു വേർതിരിക്കുക. ఆ చేసినట్లయితే తన శిష్యులను പത്രോസ്, യാക്കോബ്, യോഹന്നാൻ. ఇక్కడ తన యొక్క శిష్యుల నుండి ముగ్గురు దేవుడు తన యొక్క వెంట తీసుకున్నాడు. దేవుడు యోహాను యాకోబులు ഹല്ലേലൂയ, ഹല്ലേലൂയ. പ്രവഹിക്കുവാനും യാഗലപ്പെടുവാനും തുടങ്ങി. అలా చూస్తున్నట్లయితే ఆ వాడు എന്റെ ഉള്ള മരണവേദന പോലെ അതിദുഃഖിതമായിരിക്കുന്നു. అతడు చెప్తూ ఉన్నాడు, నా ప్రాణము మరణమగినంతగా దుఃఖంలో మునిగి ఉన్నదని చెప్తూ ఉన్నాడు. അവൻ അല്പം മുന്നോട്ട് ചെന്ന ఇంకా ముందుకు వెళ్ళినట్లయితే അവിടെ അതിന്റെ 34 വായിച്ചാൽ ഇങ്ങനെ എന്റെ ഉള്ള മരണവേദന പോലെ ദുഃഖിതമായിരിക്കുന്നു, ഇവരെ പാർത്ത് ഉണർന്നിരിക്കുന്നു. వాయచ్చు అది చెప్తూ ఉన్నాడు, మీరు ఇక్కడ ఉండి మెలకువగా ఉండడం అతను చెప్పాడు. നിങ്ങൾ ഇവിടെ പാർത്ത് ഉണർന്നിരിക്കാമെന്ന് പറഞ്ഞു. ఇక్కడ మీరు మెలకువగా ఉండడం తన శిష్యులు ഹലോ, ശ്രദ്ധിക്കുന്നുണ്ടോ? శ్రద్ధగా వింటున్నారండి. യേശു പറയുകയാണ്, యేసు ప్రభువు చెప్తున్నారు, വിളിച്ചു വേർതിരിക്കപ്പെട്ടവർ പറയുകയാണ്, ఆ ముగ్గురు వ్యక్తుల్ని നിങ്ങൾ ഇവിടെ പാർത്ത് ముగ్గురు వ్యక్తులు ప్రత్యేకంగా వచ్చి యేసు ప్రభువును ఆత్మ చెందుతున్నారు, మీరు మెలకువగా ఉండాలి, ഉണർന്നിരിപ്പീനെന്ന് പറഞ്ഞു. మీరు మెలకువగా ఉండండి చెప్తున్నారు. ഹല്ലേലൂയ. അങ്ങനെ യേശു പ്രാർത്ഥിക്കാൻ പോയി. ఆ విధంగా యేసు ప్రభువు చెప్పేసి ప్రార్థన చేయడానికి వెళ్ళారు. കുറച്ച് കഴിഞ്ഞ് യേശു തിരിച്ചു വരുമ്പോൾ కొద్ది సమయం అయిన తర్వాత యేసు ప్రభువు తిరిగి వచ్చినప్పుడు എല്ലാവരും കിടന്ന് ഉറങ്ങുക. అందరూ పడుతున్నారు, എല്ലാവരും കിടന്ന് ഉറങ്ങുക. అందరూ పడుకుని నిద్రపోయి യേശുവിന് വളരെ വേദനയുണ്ടായി. యేసు ప్రభువు చాలా బాధపడ్డారు. യേശു പത്രോസിനെ വിളിക്കുകയാണ്, యేసు ప్రభువు ఏమని పిలుస్తాడు? സീമോനെ, సీమోను, സീമോനെ, సీమోను, ഒരു നാഴിക എന്നോട് കൂടെ ഉണർന്നിരിക്കാൻ നിനക്ക് കഴിയുകയില്ലയോ എന്ന് ചോദിച്ചു. ఒక గంట అయినా నాతో పాటు మెడపకుండా ప్రార్థన చేయడానికి పోయావని అడుగుతూ ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. അതിന്റെ യേശു അവരുടെ പറഞ്ഞ കാര്യമുണ്ട്. ఆ తర్వాత యేసు ప్రభువు వాక్యం చెప్పినటువంటి ఒక విషయం అనేది എന്താണ് എഴുതിയിരിക്കുന്നത്? ఏమని రాయబడి ఉన్నది? സീമോനെ, നീയും ഉറങ്ങുന്നു. 37వ వచనంలో సీమోను నీవు నిద్రించుచున్నావా? ഞാൻ ആരുടെയൊക്കെ മുഖത്ത് വിരൽ ചൂണ്ടണം. ഇന്ന് ഞാൻ ആരെയൊക്കെ ആരുടെ മുഖത്ത് നോക്കി വിരൽ ചൂണ്ടണം. നേരല്ലേ? ഇവിടെ സീമോനെ നീ ഉറങ്ങുന്നു എന്ന് ചോദിച്ചില്ലേ? അതുപോലെ ഇവിടെ ഇരിക്കുന്ന എത്ര പേരോട് ചോദിക്കണം. ఇక్కడ యేసు ప్రభువు ఏది అడుగుతా ఉన్నారు కదా, ఏది పెట్టి సీమోను నువ్వు నిద్రపోతున్నావని, అలాగైతే నేను ఎంతమంది బయట నేను నా వేరు చూపించిన ഹല്ലേലൂയ, ഹല്ലേലൂയ. ആന്റി ഉറങ്ങാനുള്ളതല്ല, అది పడుకోవడానికి కాదు దేవుడు. നിങ്ങളുടെ വീട്ടിൽ ഒരുപാട് പ്രശ്നങ്ങളുണ്ട്. మీకు కుటుంబంలో అనేకమైన సమస్యలు, നിങ്ങൾ ഉറങ്ങാതിരുന്ന് പ്രാർത്ഥിക്കേണ്ട. కాబట్టి మీరు మేలకువగా ఉండి ప్రార్థన చేయాలి. സമയം വേർതിരുന്ന് പ്രാർത്ഥിക്കണം. సమయం దాని కొరకు కేటాయించి ప్రార్థించాలి. അങ്ങനെ നിങ്ങൾ പ്രാർത്ഥിച്ചാൽ ദൈവം നിങ്ങൾക്ക് വിടുതൽ നൽകാൻ പോകും. ఆ విధంగా ప్రార్థన చేస్తే దేవుడు మీకు విడుదల అనుగ్రహించబోతున్నాడు. നാട് ഓടുമ്പോൾ എതിരെ ഓടുന്നതല്ല ക്രിസ്തീയ മാർഗം. దినాలు గడిచే కొద్ది క్షీణించిపోయేది కాదు క్రైస్తవ మార్గం. ആമേൻ. അതിന് വ്യത്യാസം ഉണ്ടാകണം. దానికి వ్యత్యాసం ఉండాలి. അങ്ങനെയാണെങ്കിൽ വരേണ്ടവരൊക്കെ വന്നു. ఆ విధముగా మీరు ఎప్పుడైతే ప్రార్థన చేస్తారో రావాల్సిన వాడిని దేవుడు తోడుకు వస్తారు. നമ്മൾ പറയുന്നവോ അതിന് വരത്തില്ല, നന്നാകത്തില്ല എന്നാ പറയുന്നത്. మనం అనుకుంటాం వారు రారు, వారు అంతే, వారు మార్చుకోవాలని అనుకుంటాం. ദൈവത്തിന് അസാധ്യമായത് ഒന്നുമില്ല. కానీ దేవునికి అసాధ్యమైనది ఏమీ లేదు. അതുകൊണ്ട് ഉറങ്ങാൻ വേണ്ടിയുള്ള ആളല്ല, ഉണർന്നിരിക്കുന്ന ആളാണ്. కాబట్టి నిద్రపోవడానికి కాదు, మెలకువగా ఉండమని దేవుడు చెప్తారు. ആരെങ്കിലും ഈ സഭ ജീവിതത്തിൽ വിശ്വാസിയാണ് ആയിരിക്കും. గ్రీన్ కలర్ సారీ കുറച്ച് മാസങ്ങൾക്ക് ഇവിടെ ദൈവസഭയെ മഹത്വമാക്കി ചിലരെ വെച്ചിട്ടുണ്ട്. దేవుడు ఇక్కడ కొద్ది మందిని మోసమానంగా ఆకర్షించారు. പക്ഷെ അവരൊന്നും അങ്ങോട്ട് ബലപ്പെട്ട് വരുന്നില്ല, അവർ ശക്തരല്ല. కానీ మీరు ఆ యొక్క నిలబెట్టిన స్థానానికి తగినటువంటి శక్తి మీరు పొందుకోవాలి. ഇന്ന് ദൈവം തന്റെ ആത്മാവിനെ പകരാൻ പോവുകയാണ്. ఈ జనాన్ని దేవుడు తన ఆత్మని ദൈവത്തിന്റെ സഭയിലെ മഹത്വമാക്കി ദൈവം മാറ്റാൻ പോവുകയാണ്. ఆ యొక్క కుర్చీలో వచ్చినటువంటి ఆ యొక్క ఆంటీ గారి దేవుడు ఆ యొక్క సంఘానికి మోసమానంగా దేవుడు నిలబెట్టుకోవాలి. പക്ഷെ ഒരു കാര്യം
കാര്യമുണ്ട്, ഇങ്ങനെ ഇരുന്നാൽ പറ്റില്ല. అయితే మీరు ఎలా ఉంటే సరిపోదు. ആരംഭ സമയത്ത് നല്ല ഉണർവായിരുന്നു. ఆ ప్రారంభ దినాల్లో మీరు చాలా ఉజ్జీవంగా ఉండేవారు. ഇപ്പോൾ ഇച്ചിരി സ്ലോ ആണ്. కానీ ఇప్పుడు ఆ దాంట్లో పోల్చుకుంటే మీరు కొంచెం వెనక్కి. അതുകൊണ്ട് എഴുന്നേൽക്കാൻ ദൈവത്തെ ഓർപ്പിക്കുക. కాబట్టి మీరు లేచి నిలబడాలని దేవుడు చెప్తారు. ദൈവ സഭയുടെ നടുത്തൂണാക്കി ദൈവം മാറ്റാൻ പോകുന്നു. దేవుని యొక్క సంఘానికి ఒక మూల స్తంభంగా దేవుడు నిలబెట్టుకుంటున్నారు. ഹല്ലേലൂയ, ഹല്ലേലൂയ. അതുപോലെ ഇവിടെ ഇരിക്കുന്ന രണ്ട് സഹോദരന്മാരായിരിക്കുന്ന രണ്ട് സഹോദരന്മാരെ ദൈവം തിരഞ്ഞെടുക്കാൻ പോകുന്നു. అదేవిధంగా అక్కడ ఉన్నటువంటి ఇద్దరు సహోదరులు కూడా దేవుడు ఎన్నుకోబోతా ఉన్నారు. നമ്മുടെ విషయങ്ങളല്ല വലുത്, మన విషయాలు మాత్రమే మనకు పెద్దవి. ആമേ. ദൈവസഭയ്ക്ക് വേണ്ടി നിങ്ങൾ ചുമതലയെടുക്കുമ്പോൾ దేవుని యొక్క సేవలో మీరు ఎప్పుడైతే మీకు బాధ్యతను మీరు నిర్వర్తిస్తారు, ദൈവം നിങ്ങൾക്ക് വേണ്ടി പ്രവർത്തിക്കും. దేవుడు మీ యొక్క కార్యాలు మీకు చేస్తారు. നിങ്ങളുടെ പ്രശ്നങ്ങളെ ദൈവം പരിഹരിക്കും. మీ యొక్క సమస్యలను దేవుడు పరిష్కరిస్తారు. ഹല്ലേലൂയ. ദേശത്തിന്റെ കാവൽക്കാരായി നിൽച്ചവരെ ദൈവം ആക്കി വെച്ചിട്ടുണ്ട്. ఈ యొక్క ప్రాంతములకు కావలి కాచేవాడు ఏదైతే నెలకొంటారో దేవుడు ఇందులో కొంతమందిని ఏర్పరచుకుంటున్నారు. ദേശത്തിന് വേണ്ടി നിങ്ങൾ പ്രാർത്ഥിക്കണം. మీరు మీ యొక్క ప్రాంతం కోసం, మీ గ్రామం కోసం మీరు ప్రార్థించాలి. ദേശത്തിലെ ജനങ്ങൾക്ക് വേണ്ടി പ്രാർത്ഥിക്കണം. ఈ యొక్క గ్రామంలో ఉన్నటువంటి ప్రజల కోసం ప్రార్థించాలి. ഹല്ലേലൂയ. ആളുകൾ ദേശത്തിന് അനേക ദൈവം കൂട്ടിവരുത്തുവാൻ പോകുകയാണ്. మీ ద్వారా అనేక మంది దేవుడి యొక్క సంఘాన్ని తోడుకుంటారు. നിങ്ങൾ സാധാരണക്കാരാണെന്ന് വിചാരിക്കരുത്. మీరు మేము సామాన్యులమని మీరు అనుకుంటారు. ദൈവം നിങ്ങളിൽ ചില ഏൽപ്പിച്ചിരിക്കുകയാണ്. కానీ దేవుడు కొన్ని బాధ్యతలు మీకు అప్పగించుకోవాలన్నారు. ഹല്ലേലൂയ. അവൻ ഒരു കല്ലും ഒരു കവണിയും കൊണ്ട് ఒక రాయి ఒక సుత్తి ద్వారా ആ ഫിലിസ്ത്യനിലായിരിക്കുന്ന ഗോലിയാത്തിനെ കൊല്ലുവാൻ ദൈവം ദാവീദിന്റെ കരങ്ങൾക്ക് തെരഞ്ഞെടുത്തു. ఒకసారి ఒక రాయి ఒక పరిసర ద్వారా ఏ విధంగా అయితే గొలియాతుని జయించడానికి దేవుడు దావీదుకు సహాయం చేశారు. ഇസ്രായേലിന്റെ മേലുള്ള നിന്ദയെ ദാവീദ് വഴി മാറ്റിയെങ്കിൽ అయితే ఇశ్రాయేలు జనాంగం మీద మోపబడినటువంటి నిందను ఏ విధంగా తీసివేయడానికి దేవుడు చూపించారు. നമ്മളോട് ദൈവം ഇരിക്കാൻ പോകുകയാണ്. అదే విధంగా దేవుడు നമ്മളോട് ദൈവം ഇരുന്ന് പ്രവർത്തിക്കുവാൻ പോകുകയാണ്. అదే విధంగా దేవుడు మన ద్వారా కొన్ని గొప్ప కార్యాలు చేయబోతా ఉన్నారు. ആ രണ്ട് శక్തികളാണ് ఈ ദൈവസഭയ്ക്ക് എതിരായിട്ടുള്ളത്. ఆ రెండు శక్తులు ఇంకా దేవుడి యొక్క సంఘానికి వ్యతిరేకంగా నిలబడతా ఉన్నాయి. ഒന്ന് ജാതീയ ശക്തികൾ, ఒకటి ఆ యొక్క హిందూ ఆ యొక్క దేవతల శక్తి, ഒന്ന് ആത്മീയ ശക്തികൾ. రెండోది ఆత్మ సంబంధమైనటువంటి శక్తి. ഹല്ലേലൂയ. ആമേൻ. നമുക്ക് രണ്ട് എതിരികളുണ്ട്, രണ്ട് ശക്തികളുണ്ട്, రెండు శత్రువులు ఉన్నాయి. ആമേൻ. ഇവിടെ തറക്കല്ലിട്ടപ്പോൾ മുതൽ ഉപവസിച്ച് പ്രാർത്ഥിക്കുന്ന ചില ഉപദേശക്കാർ ഇതിനകത്തുണ്ട്. ఈ యొక్క దీనికి పునాది వేసినది మొదలుకొని దీని వరకు ఉపవాసంతో ప్రార్థించిన వారు ఉన్నారు. എന്നാൽ അവർ ലജ്ജിക്കുമാർ ദൈവം തന്റെ സഭയെ വളരെ ഉറപ്പിക്കുവാൻ പോകുകയാണ്. అయితే ఆ యొక్క మనం చేసినటువంటి ఉపవాస ప్రార్థన అనేది ఎంతమాత్రం కూడా వృధా కాకుండా దానికి తగినటువంటి కార్యాలు దేవుడు చేయవచ్చు. സന്ദർഭത്തിൽ ടോബിയാവ് എന്ന് പറയുന്ന രണ്ട് ശക്തികൾ ഈ ദൈവസഭയ്ക്കെതിരായി പ്രവർത്തിച്ചുകൊണ്ടിരിക്കുകയാണ്. సందర్భంలో టోబియా అనేవారు ఏ విధంగా ఏ విధంగా అయితే ఆ యొక్క దేవుని సంఘానికి విరోధంగా ఉన్నారు. అదే విధంగా రెండు రకములైనటువంటి శత్రువులు ఇక సంఘానికి వ్యతిరేకంగా ఉన్నాయి. അവർ പറയുകയാണ്, అంటూ ఉన్నారు ഇവരെങ്ങനെയെല്ലാം പണിതാലും వీరు ఎంత ప్రయాసపడి ഒരു ചെറിയ കുറുക്കൻ കയറിയാൽ వీరు ఎంత గట్టిగా తల్లిలో చిన్న అర్థ ఎగిరితే അവിടെ കൽമതിൽ ഇടിഞ്ഞു വീഴുമെന്നാണ് പറയുന്നത്. ఆ యొక్క పేర్చినటువంటి రాళ్ళన్ని కూడా కింద పడిపోతే ఆ యొక్క దినాల్లో యొక్క ప్రజలు నిందించున్నారు. അതുകൊണ്ട് അവർ ഇരുമ്പായുധവും പതിയായുധവും ഒരുപോലെ പിടിച്ചുകൊണ്ടാണ് ആലയം പണിതത്. కాబట్టి వారికి ఒక చేతితో ఆయుధాన్ని పట్టుకుని మరొక చేతితో ఆలయాన్ని నిర్మించారు. ఆ దినాలలో నెహెమ్యా దినాలలో നിങ്ങളുടെ ആത്മീയമായിട്ടുള്ള സഹകരണവും అదే విధంగా మనము కూడా ఆత్మ సంబంధమైనటువంటి ఆయుధం ఉండాలి. ഭൗതിക സഹകരണവും ഈ സഭയ്ക്ക് ആവശ്യമാണ്. అదే విధంగా భౌతికంగా కూడా వీళ్ళ సహాయం అనేది సంఘాలు ఉండాలి. ഹല്ലേലൂയ. ഹല്ലേലൂയ. ആ രണ്ട് ശക്തികൾ നമുക്കെതിരായി നിൽക്കുന്നെങ്കിൽ ആ രണ്ട് ശക്തികളെ തകർത്തുകൊണ്ട് రెండు శక్తులు మనకి వ్యతిరేకంగా నిలబడినప్పుడు రెండు శక్తులను కూడా జయించింది. അവർ ദൈവം നെഹെമ്യാവിന് ജയം കൊടുത്തതുപോലെ అయితే ఏ విధంగా అయితే నెహెమ్యాకు దేవుడు జయాన్ని అనుగ్రహించాడు, അവരെ ഇവരെയും ദൈവം നമുക്ക് ജയം നൽകുവാൻ പോകുകയാണ്. అదే విధంగా ఆ యొక్క రెండు ఆయుధాల ద్వారా దేవుడు మనకు కూడా జయాన్ని అనుగ్రహించాడు. ഹല്ലേലൂയ. ഹല്ലേലൂയ. ദാവീദിന്റെ കൂടെ ദൈവം ഇരുന്ന് ഗോലിയാത്തിനെ തകർത്തിട്ട് ഇസ്രായേലിന് ജയം കൊടുത്തതുപോലെ అయితే దావీదుకు దేవుడు తోడుగా ఉండి ఏ విధంగా అయితే జయాన్ని అనుగ్రహించి ఉన్నాడో ദൈവം നമുക്കും ജയം കൊടുക്കുവാൻ പോകുകയാണ്. మనకు కూడా జయాన్ని అనుగ్రహించి അവർ ചില വിശ്വാസം ഒന്ന് രണ്ട് പേരെ ദൈവത്തിന്റെ ആത്മാവ് ഇങ്ങനെ പറയുന്നു. ఒకరి ఇద్దరితో దేవుడు యొక్క ఆత్మీయంగా చెప్తున్నారు. അവിടെ വായിക്കുമ്പോൾ ശിമോനെ ശിമോനെ നീ ഉണരുന്നു, ഒരു നാഴിക നിനക്ക് ഉണർന്നിരിക്കുവാൻ കഴിയുകയില്ലയോ എന്ന് പറഞ്ഞു. അതൊക്കെ വായിക്കും. అక్కడ చూసినట్లయితే ఆ యొక్క 34వ వచనంలో ഉറങ്ങുന്നവരോട് ദൈവം പറയുകയാണ്, అక్కడ చెప్తున్నట్లుగా ఆ యొక్క సీమోను నువ్వు പരീക്ഷയിൽ അകപ്പെടാതിരിപ്പാൻ ఆ
అక్కడ చెప్తూ ఉన్నాను 38వ వచనంలో మీరు శోధనలో ప్రవేశింపకుండినట్లు వెనకోకుండా ప్రార్థన చేయడం చెప్తూ ఉన్నారు. కాబట్టి అదే విధంగా మనం ఏం చేయాలి? ആ പരിശോധനകൾ വരുന്നുണ്ട്. പരീക്ഷയിൽ അകപ്പെടാതിരിപ്പ మీరు శోధనలో ప్రవేశించకుండా നീ ഉണർന്നിരുന്ന് പ്രാർത്ഥിക്കണം. మీరు మేళకోకుండా ప్రార్థన చేయాలి. അത് പുറകിലിരിക്കുന്ന സഹോദരി മനസ്സിലാക്കുന്നുണ്ടോ? ఆ వెనకాలకు వచ్చినటువంటి సహోదరు പരിശോധനയെ തന്നെയാണ്. మీరు చాలా సమస్యల్లో ఉన్నారు. എന്നാൽ ദൈവം പറയുകയാണ് ദൈവം പറയുകയാണ് നീ ഉണർന്നിരുന്ന് പ്രാർത്ഥിക്കുമെങ്കിൽ మీరు మేళకోకుండా ప్రార్థన చేస్తారు. ഈ പരിശോധനകൾ ഈ പ്രശ്നങ്ങളിൽ നിന്ന് ദൈവം വിടുതൽ നൽകും. ఈ సమస్యల నుండి దేవుడు మీకు విడుదల ఇస్తారు. ഹല്ലേലൂയ ഹല്ലേലൂയ. ദൈവം ഒരു ഉണർവ് യോഗം വെക്കണം. ഒരു 3-4 ദിവസം ఉజ్జీవ కోరికను పెట్టాలి. അങ്ങനെ വെക്കുമ്പോൾ ദൈവം ചില പ്രവൃത്തി വെളിപ്പെടുത്തും. ఆ ఉజ్జీవ కోరిక ద్వారా దేవుడు కార్యం చేయబోతున్నారు. അല്ല, ഇവിടെ എങ്ങനെ ശുശ്രൂഷിച്ചാലും ആ ശുശ്രൂഷ അങ്ങോട്ട് എന്ത് ചെയ്യത്തില്ല, സക്സസ് ആകത്തില്ല. അതുപോലത്തെ പോരാ ഇതിനകത്ത്. ఎంతగా దేవుని యొక్క వాక్యం విప్పబడినా అది ఆ యొక్క శక్తి అనేది ఇక్కడ పనిచేయడం లేదు. వ్యతిరేకమైనటువంటి శక్తులు ఇక్కడ పనిచేస్తూ ఉన్నాయి. എനിക്കതൊരു വിഷയമല്ല. అయితే నేను దాని గురించి చెప్పడం లేదు. നമ്മളിപ്പോ ആരാധിക്കാൻ പോവുക. ఇప్పుడు మనం ఆరాధన చేద్దాం. പരീക്ഷയിൽ അകപ്പെടാതിരിക്കാൻ ഉണർന്നിരുന്ന് പ്രാർത്ഥിക്കുന്നു. శోధనలో ప్రవేశింపకుండాట్లు మెలకువగా ప్రార్థన చేయాలి. ഞാൻ പറഞ്ഞ ബോധകൾ നിങ്ങൾക്ക് മനസ്സിലായെന്ന് ഞാൻ വിചാരിക്കുന്നു. నేను చెప్పిన ప్రవచనాలు మీకు అర్థమయ్యాయని నేను అనుకుంటున్నాను. ശ്രദ്ധിക്കണമേ, ഇവിടെ പത്രോസ് ഉറങ്ങിയതുകൊണ്ട് మీరు గమనించండి, ఇక్కడ పేరు పడుతున్నారు కాదు. യേശുവിനെ 3 പ്രാവശ്യം തള്ളി പറഞ്ഞു. యేసు ప్రభు అని నేను అడగనని 3 సార్లు చెప్పాను. ഹല്ലേലൂയ. കർത്താവോട് പത്രോസ് പറയുകയാണ്, ఆ యొక్క ప్రభుత్వం పేరు అంటున్నారు. കർത്താവ് ആരെല്ലാം നിന്നെ തള്ളി പറഞ്ഞാൽ ഞാൻ നിന്നെ തള്ളി പറയത്തില്ല. ప్రభువా అందరూ విడిచిపెట్టినా నేను విడిచిపెట్టనని చెప్పాను. ഈ സഭ ഉള്ളിടത്തോളം കാലം ഞാൻ ഇവിടെ ഒന്നാമത് പറയും, പക്ഷേ കാണത്തില്ല. అలాగే ఇక్కడ కొద్దిమంది ఇక సంఘం ఉన్నంత వరకు నేను ఎక్కడే ఉన్నానని చెప్తాను. అలా చెప్పిన వారు కొద్దిమంది ఇక్కడ ఉన్నారు. ഹല്ലേലൂയ. ചെറിയൊരു വിഷയം വന്നാൽ മതി, അപ്പോഴേ എത്തിയിട്ടുള്ളൂ. చిన్న సమస్య వస్తే చాలా దేవుని మందిరాన్ని విడిచిపెట్టారు. എന്നാൽ അഭിഷേകം പ്രാപിച്ചു കഴിഞ്ഞപ്പോൾ కానీ అభిషేకం పొందుకున్నాను. ആ പത്രോസ് പറയുകയാണ്, ദൈവസഭയെ നിങ്ങൾ ഉറങ്ങരുത്. దేవుని యొక్క సంఘమా మీరు మెలకువడానికి ఉందని చెప్తున్నాను. ഞാൻ ഉറങ്ങിയതുകൊണ്ട് യേശുവിനെ തള്ളി പറയേണ്ടി വന്നു. నేను పడుకున్నాను కాబట్టి అబద్ధం ఆడాను. എന്നാൽ നിങ്ങൾ ഉറങ്ങാതിരിക്കണം. కాబట్టి మీరు మెలకువడానికి ఉండాలి. ഹല്ലേലൂയ. അതായത് പിശാച് നിങ്ങളെ കടന്നു പിടിക്കുവാൻ വേണ്ടി തക്കം പാർത്തിരിക്കുകയാണ്. ఎందుకంటే సాతాను ఎవరిని మృంగుదామని తిరుగుతూ ఉన్నది. ഹല്ലേലൂയ ഹല്ലേലൂയ. പത്രോസ് പറയുകയാണ്, അവൻ അലറുന്ന സിംഹമെന്ന്. అయితే పేతురు అంటున్నాడు గర్జించే సింహం. ശലോമോൻ പറയുകയാണ് വഴിമാറാത്ത സിംഹമെന്ന്. సొలొమోను చెప్తున్నాడు వెనుదిరగని సింహం. ശിംശോൻ നിൽക്കുന്ന ബാലസിംഹമാണ്. సంసోను అంటూ ఉన్నాడు పరమ సింహం. ദാവീദിന്റെ ചുവന്നത് ആടിനെ പിടിക്കുന്ന അതേ സിംഹമാണ്. దావీదు మీదకు వచ్చినది గుర్రెలను మింగి వేసేటువంటి సింహం. ഇവിടെ വരുന്ന വിശ്വാസികളെ വഴിയിൽ തടഞ്ഞു നിർത്തിയിട്ട് അവരെ അങ്ങോട്ട് കൂടി ഭരിച്ചോണ്ട് പോകുന്ന ഒരു അവസ്ഥയുണ്ട്. ఇక్కడికి వస్తున్నటువంటి విశ్వాసములు రానివ్వకుండా వాళ్ళ వైపు వేరే మార్గం వైపు తిరిగేటటువంటి ആ പിശാച് ഇന്ന് തകരാൻ പോവുക. ఆ సాతానిక శక్తిని దేవుడు ആടുകളുടെ വേഷം ധരിച്ച് നടക്കുന്ന ചെന്നായ്ക്കളാണ് അവര്. కొద్ది మంది అయితే గొర్రె చర్మం పడుతున్నటువంటి కోడిగా ఉన్నారు. നമുക്ക് എല്ലാവർക്കും എഴുന്നേറ്റ് നിൽക്കാം. మనం ఒకసారి యోచి నిలబడదాం. സ്വത്രം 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 സ്വത്രം. എല്ലാവരും എഴുന്നേറ്റ് നിൽക്കാം. అందరం కూడా లేచి నిలబడదాం. ഹല്ലേലൂയ. നമ്മുടെ കണ്ണുകളെ വ്യക്തമായിട്ട് അടയ്ക്കാം. ఒకసారి మనం అందరం కూడా కళ్ళు మూసుకుందాం. అందరూ కళ్ళు നമ്മുടെ మూసుకుందాం. കുറവുകളെ ദൈവസന്നിധിയിൽ ഏറ്റുപറഞ്ഞ് మనలో ఉన్నటువంటి తప్పిదాలు దేవుని సన్నిధిలో ఒప్పుకుందాం. നമുക്ക് വേണ്ടി പ്രവർത്തിക്കുവാൻ പോവുകയാണ്. ఎంతవరకు దేవుడు మన యొక్క జీవితాలు ദൈവം തന്റെ ശക്തി നമ്മുടെ മേൽ പകരുവാൻ പോവുകയാണ്. దేవుని యొక్క శక్తిని మన మీద కుమరించబోతున్నాడు. ഹല്ലേലൂയ హల్లెలూయా ഹല്ലേലൂയ హల్లెలూయా ഹല്ലേലൂയ. హల్లెలూయా. ദൈവം വ്യക്തമായി ചില ദർശനങ്ങൾ കൊടുക്കുന്നുണ്ട്. దేవుడు చాలా స్పష్టంగా కొన్ని దర్శనాలు ദൈവത്തിന്റെ ആത്മാവിന്റെ പ്രവൃത്തി വെളിപ്പെടുവാൻ പോവുകയാണ്. ఈ దినాన్ని దేవుడి ఆత్మకార్యములు జరుగుతున్నది. നമ്മുടെ കുറവുകളെ ദൈവസന്നിധിയിൽ ഉപേക്ഷിക്കാം. మన యొక్క తప్పిదాలు దేవుని సన్నిధిలో ఒప్పుకుందాం. കർത്താവേ, എന്നിൽ ഇന്ന കുറവുണ്ട്. దేవా, నాలో ఈ తప్పిదం ఉన్నది, എന്നോട് മനഃപൂർവ്വമായി ക്ഷമിക്കണമേ. నన్ను క్షమించండి దేవా. എന്റെ കാലിനെ കഴുകണമേ. దేవా, నా పాపాలను
క్షమించు. యేసువిని రక్తం సకల పాపములను శుద్ధీకరించునెങ്കിൽ యేసు యొక్క రక్తము ప్రతి పాపమును మనం ఆమె అవరి రక్తదానము కడిగేయడం പറയുക. దేవుని రక్తము ద్వారా నన్ను కడుగు. നീ തയ്യാറാണെങ്കിൽ ఆ విధంగా చెప్పడానికి సిద్ధం. ദൈവം ഇന്ന് നിന്നെ തൊടുവാൻ പോകുകയാണ്. దేవుడి యొక్క దినాన్ని దర్శించు. യേശുവിന്റെ കരത്തിൽ നിന്നെ രക്ഷിക്കുവാൻ പോകുകയാണ്. దేవుని హస్తం నిన్ను ఆపుకోనున్నది. ആ ദൈവത്തിന്റെ ദൃശ്യങ്ങളെ തടഞ്ഞു മാറ്റുവാൻ പോകുകയാണ്. కొన్ని బంధకాలను పట్టిన దేవుడు പൂർണ്ണമായി ഏൽപ്പിച്ചു കൊടുക്കുക. ఒక మధ్యాహ్న కాల సమయంలో పూర్తిగా അഭിഷേകത്തിന്റെ ശക്തി നിന്റെ മേൽ പകരുവാൻ പോകുകയാണ്. అభిషేకం శక్తి నిన్ను కుమ్మరించబడు. ദാവീദിനെ അഭിഷേകം ചെയ്തതുപോലെ దావీదును అభిషేకించినది നിന്റെ മേൽ ദൈവത്തിന്റെ അഭിഷേകം പകരുവാൻ പോകുകയാണ്. నీ మీద దేవుని శక్తి కుమ్మరించబడు. പൂർണ്ണമായി ഏൽപ്പിച്ചു കൊടുക്കുക. పూర్తిగా దేవునికి అప్పగించుకో. പൂർണ്ണമായി ഏൽപ്പിച്ചു കൊടുക്കുക. పూర్తిగా దేవునికి అప్పగించు. ദൈവത്തിന്റെ ആത്മാവിനെ ശക്തി നിന്റെ മേൽ പകരുവാൻ പോകുകയാണ്. దేవునికి ఆత్మ శక్తి నిన్ను కుమ్మరించబడు. ഹല്ലേലൂയ. കൈകളെ ഏൽപ്പിച്ചു കൊടുക്കുക. ആരാധിക്കാം. చప్పట్లు కొడుతూ దేవునికి నామాన్ని స్తుతించు. എല്ലാവരും കൈകളെ തട്ടിയാൽ చప్పట్లు కొడదాం మనం కూడా. കർത്താവിന്റെ പേരിൽ പ്രവർത്തിക്കുവാൻ പോകുകയാണ്. దేవునికి ఆత్మ కార్యం എല്ലാവരും ശക്തിയായ കൈകളെ തട്ടിയാൽ అందరూ శక్తివంతుడు దేవుని ఆరాధించుకుంటాం. എല്ലാവരും കൈകളെ ശക്തിയായ തട്ടിയാൽ అందరూ శక్తివంతుడు.
ഉണർന്നിരിക്കുന്ന പ്രതിയോഗിയാകുന്ന പിശാച് അതാണ് എന്ന പോലെ ആരെ വിളിക്കുന്നത് തെരഞ്ഞെടുപ്പ് നടക്കുന്നു. అప్పుడేమో ఎదురేశ్వరుడు అందులోని ఎదురు మార్చుకోండి నిబ్బరమైన బుద్ధి కలిగి మీరు మేడపై కలిగింది ఎందుకంటే ఆ మతవాదమైనటువంటి సాధన చర్చించేసేమో ఎవరిని మృతురాన్ని ఉన్నారు. హల్లెలూయా. അവൻ ഇന്നിവിടെ ആരാധനയ്ക്കുമ്പോൾ ചില കുടുംബങ്ങളിൽ നിന്ന് വൈശാഖത്തെത്തി ഓടുന്നതായിട്ട് കഴിയുന്നു. ఇక్కడ ఆరాధన చేస్తూ ఉంటారు కుటుంబాలను బంధించినటువంటి సాధారణ శక్తి మరి పాల్గొనడానికి చూపిస్తుంది. ఆరాధించే తల్లి జీవితం ചില കെട്ടുകൾ അടിഞ്ഞു മാറുമ്പോൾ കാണുവാൻ കഴിയുന്നു. ఇక్కడ ఆరాధన జరుగుతున్నటువంటి కట్టులు తిప్పివేయబడినట్టుగా చూపించున్నారు. ചില നന്മകളുടെ മുമ്പിലുണ്ട്, പക്ഷെ അത് പ്രായോഗികം കഴിയാതെ അടച്ചു വെച്ചിരുന്ന വായു കർത്താവിന്റെ മുഖത്താൽ തുറന്നിരിക്കുകയാണ്. సంపదను వివరించినారు వారి అయితే మేళను అయితే దీవెనలు పొందుకోకుండా ద్వారాలు ముయ్యబడిన అయితే ఆరాధన ద్వారా అయితే ద్వారాలు తెలుస్తున్నారు. ദൈവം ഈ ഇവിടുത്തെ പ്രവർത്തനത്തിൽ വിശാലത പരിശീലന దేవుడి యొక్క విశాలపరచబడుతున్నారు. ഇവിടുത്തെ ആരാധനയ്ക്ക് തടസ്സമായി നമ്മൾ ചില തടസ്സങ്ങളെ നീക്കിയിരിക്കുകയാണ്. ఆరాధనకు ఆటంకమైనటువంటి శక్తులు దేవుడు పాల్గొంటున్నారు. വരുന്ന ആഴ്ചകളിൽ ആത്മാക്കൾ പെരുകിക്കൊണ്ടിരിക്കുവാൻ അതുകൊണ്ട് ചില ചുമതലകൾ ദൈവം ഏൽപ്പിച്ചിട്ടുണ്ട്. അവർ പ്രാർത്ഥനയിൽ ഉച്ചരിക്കേണ്ടത് ആവശ്യമായിരിക്കും. പൂർണ്ണമായി ഏൽപ്പിച്ചു കൊടുക്കുക, പൂർണ്ണമായി സമർപ്പിക്കുന്നത് സന്നിധിയിൽ അടുത്തുവരുന്നവരും പറയാം. എന്റെ കൂടെ എന്റെ മേൽ പകരണമെന്ന് പറയാം. എന്റെ ബലഹീനതയെ മാറ്റണമെന്ന് പറയാം. അവൻ ബലഹീനതയും ബലത്തെ വെക്കുന്ന ദൈവമാണ്. പൂർണ്ണമായി ഏൽപ്പിച്ചു കൊടുക്കാൻ പത്രോസ് വിളിച്ചു പറഞ്ഞ രക്ഷിക്കുന്ന സിംഹം, സലോമോൻ പറഞ്ഞ വഴിമാറാത്ത സിംഹം, ശിംശോന്റെ മുമ്പിൽ വന്ന ബാലസിംഹം, ദാവീദിന്റെ മുമ്പിൽ വന്ന ആടിനെ പിടിക്കുന്ന സിംഹം ഒന്നിനും നിലനിൽക്കുവാൻ സാധിച്ചില്ല. അഭിഷേകത്തിന്റെ ശക്തിയാൽ എല്ലാം പലവാനായിരുന്നു. അങ്ങനെയാണെങ്കിൽ ഇന്ന് വളർത്താതെ കടന്നു നിങ്ങളുടെ പിശാചിനെ അഭിഷേകത്തിന്റെ ശക്തിയാൽ ഇന്ന് ഞങ്ങൾ ഏൽപ്പിച്ചവരെ പകർക്കുകയാണ്. కాబట్టి మీ మీద పనిచేస్తున్నటువంటి సాతానిక శక్తి మీరు పొందుతున్నటువంటి అభిషేకం ద్వారా మనం పరిస్థితాన్ని జయించాలి. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. ദൈവത്തിന്റെ ശുശ്രൂഷകരായി ഞങ്ങൾ ആത്മാവിൽ ഒരുമിച്ച് ഈ ദൈവസഭയ്ക്കെതിരായി പ്രവർത്തിക്കുന്ന ശക്തിയെ ആത്മാവിൽ വെച്ച് ശാസിക്കുകയാണ്. അന്ധകാര ശക്തിని దేవునికి నామమున ഈ വചനങ്ങളാൽ ദൈവമേ അനുഗ്രഹിക്കുമാറാകട്ടെ. మాట్లాడిన వాటిని బట్టి ప్రతి ఒక్కరు కూడా ప్రార్థనలు ఏకీభవించి ప్రార్థించారు. ఇది రోజు నేను నల్లపు కలిగి అయా నీ సన్నిధిలో కొనసాగించారు. ఇది రోజు ప్రభావ శాపాలు అయా నర్జించే శ్రీమహువనే అయా ఇదిగో ప్రభు అది గమనిక చేయకుండా మా మీద ముందుకు వచ్చి సింహంగానే ఉన్నాడనుకున్నావా? ఇదిగో ప్రభు మొదల సింహంగానే ఉన్నాడనుకున్నావా? ఇదిగో తండ్రి ఆయన గొర్రెలను ఎత్తుకుపోయే ఒక సింహంగానే వస్తున్నప్పటికీ అయా ఇదిగో ప్రభు నీ బలమైన ఆత్మను పట్టుకొని నీ శక్తిని పట్టుకున్నాయా అయా ఆ యొక్క సింహములను అయా సాంబాలను అయా ఇదిగో దానికి చిప్పు పట్టలేదని ఒక బలమైన అభిషేకముగా ఇచ్చేవాళ్ళు నాకు చేస్తున్నామయ్యా. ఎంతవరకు ఆస్తులు నిలబెట్టుకుని మాట్లాడిన ప్రతి మాట కూడా నా జీవితంలో నేను ప్రతిఫలం చేయండి. ఎంత మాట ప్రతి మాట కూడా మా ఆశీర్వాదకరంగా జరిగించండి, నడిపించండి ప్రార్థిస్తున్నాను. ఎంతవరకు అయా ఆస్తు నిలబడి మాట్లాడినందుకు అయా మరొకసారి నామాన్ని మరిపరుస్తుంది. ఆస్తులు ఇక్కడ పవిత్రాలు ఇక్కడ బహుబలముగా అనేకమైన స్థలాలు అనేకమైన ప్రాంతాలు ఇది నిన్ను బలపరుస్తూ నిన్ను
నీకు నిలబడగలడు ఒక బలమైన పాత్రగా ఈ రాసుడికి ఇచ్చిన పరిచయం ఎంతటి కూడా ఆశీర్వదించండి. ఇది కూడా తండ్రి చేరువచ్చిన ప్రతి బిడ్డను కూడా పేరు పేరు చెప్పడం దీవించండి. ప్రాంతాలు ఇచ్చిన కారులన్నింటినీ కూడా దీవించండి. ఇచ్చిన బిడ్డలు దూరం గురించి కారులు పరిచయం వాడుకోవాలని సమస్త మహిమ ఘనత ప్రభావం నీకు ఆరోపించుకుంటూ యేసయ్య దివ్యనామమున ఈ ప్రార్థన అడిగి పెట్టుకుని తండ్రి తండ్రి ప్రేమ వాడు యేసు క్రీస్తు అయిన పరిశుద్ధాత్మక సహవాసము సహాయం సంస్థ దేవుని బిడ్డలందరికీ సదాకాలంతో నడిపించుగాక. యేసు రక్తమే యేసు రక్తము యేసు నామమునకు సంపూర్ణించే కలుగుగాక. అందరికీ వందనాలు.